الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ދަރްސީ ބައްލަވަން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދުނިޔޭގެ މަޝްރަޙަށް ބަލާލާ ދާރިސް ޓީވީން ގެނެސްދޭ ބަވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ބަވަނަ ޕްރޮގްރާމަކީ އޭރުގެ ދުނިޔޭގެ ހިނގާ ކަންތައްތަކަށް ބަލާލާ ތިބޭފުޅުންނަށް ދުނިޔޭގެ މި އަޕްޑޭޓްތައް ނުވަތަ އަދާހަމަތައް ގެނެސްދިނުމަށް ދާރިސް ޓީވީން ތައްޔާރުކޮށް ގެނެސްދޭ ވަރަށް ހާއްސަ ޕްރޮގްރާމެއް. މިގޮތުން ކޮންމެ ޕްރޮގްރާމެއް އަޅުމެން ވަކި މައުޟޫޢަކަށް ބަލާލާ، އެ މައުޟޫޢާ ދޭތެރޭގަ އެކި އެކި އެނަލިސްޓުން ނުވަތަ ދިރާސާ ކުރައްވާ ފަރާތަކުން ދައްކާފަ ހުރި ވާހަކަތަކާ މިއާ ބެހޭ މައުލޫމާތުތައް ހިއްސާކޮށްލަމުން ގެންދަން. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކީ އެނަލިސްޓެއް ގޮތުގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުމެންގެ ޝޭޚް އަޙްމަދު ސަމީރު. ޝޭޚް، ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، އަޅުމެން ދެން މި މިދިޔަ ހަފްތާ ޕްރޮގްރާމްގައި މި ވާހަކަ ދައްކާލެވުނީ ބޮޑަށް މި ފަލަސްތީނުގެ ހާލަތާ ބެހޭގޮތުން. ދެން މި އަޅުމެން ދެން އަނެއްހެން ބަލާކަންޏާ ދުނިޔޭގެ މަޝްރަޙުގެ އެއްވެސް ވާހަކައެއް ދައްކަންޏާ ފަލަސްތީނުގެ ވާހަކަ ހަމަ ނުދައްކާ މި އެ ޕްރޮގްރާމެއް ހަމަ ނުގެންދެވޭނެ. ހުރިހާ އަނެއް ދުނިޔޭގެ ލެވެލްގަ ބަލާކަށް ވަންޏާ ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުން ދުނިޔޭގަ މި ހިނގާ ހަމަ ގިނަ ކަންތައްތައް ގޮއްސަ ގުޅެނީ ފަލަސްތީނު ކަންތަކާ ދެއްތޯ؟ ދެން މިދިޔަ ހަފްތާގެ އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ދައްކާލަން ވާހަކަ އޭރުގަ މި ގްލޯބަލް ސުމޫދް ފްލޮޓިއްލާގެ ދަތުރު މި އަނެއް ފަށައިގެން ނުވަތަ ފެށުމަށް ތައްޔާރުވާ ވާހަކަ. މި ހަމަ އެއީ ސެޕްޓެމްބަރު މަހު އެންމެ ފުރަތަމަ މިކަހަލަ ދަތުރެއް ފެށިގެން ގޮސް އެ ޣައްޒާގެ ހިސޯރު ނައްޓާލުމަށްޓަކާ އެހީގެ ތަކެތި ހިފައިގެން ދެއްތޯ؟ ހަމަ އެގޮތަށް މިފަހަރު ވެސް ހަމަ މި އެ ހިސޯރު ނައްޓާލުމަށްޓަކާ މި ދަތުރެއް ފަށައިގެން މި ކުރިއަށް ދާތީވެ. އެހެން މިއަދު ޕްރޮގްރާމްގަ އަޅުގަނޑު މައިގަނޑު ގޮތުގަ މައުޟޫޢެއް ގޮތުގަ މި ކަނޑައަޅާފަ މި އިނީ މި ޣައްޒާގެ މި ހިސޯރު ނައްޓާލުމަށްޓަކާ މި ދަތުރުކުރި ފްލީޓަށް މި ޔަހޫދީން ހަމަލާ ދިނުން މިއާ ބެހޭ ގޮތުން އިނގޭތޯ؟ ދެން މި ސީދާ މި މައުޟޫޢަށް ދިއުމުގެ ކުރިން އަޅުމެން ކޮންމެސް ވަރަކަށް މި ޣައްޒާގެ މިވަގުތު ހާލަތު ނޫނީ މި ހިސޯރު އެ މި އަޅުމެން މި ދަންނަވާލީމަ އެ ކޮބާތޯ އަސްލު ހިސޯރޭ ބުނީމަ އަޅުމެންނަށް ދެން ތަސައްވަރު މި ކުރަނީ ހިސޯރޭ ބުނީމަ ކޮންމެސް ވަރަކަށް އެކަލަ މި ދިމަދިމާލުގަ މީހުން ނުވަތަ ޗެކް ޕޮއިންޓްތައް ބަހައްޓާ އެތެރެ މީހަކު ވަނިޔަ ނުދީ މި އެކަހަލަ ގޮތަކަށް މި ކޮބާތޯ އަސްލު މި ހިސޯރޭ ބުނީމަ މި ކިހިނެއްތޯ މި؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. މި އަޅުގަނޑުމެންނަށް މިހާރު އަނެއްހެން މި މައުޟޫޢު މި ދެންނެވީ ޣައްޒާގެ ހިސޯރުގެ މައުޟޫޢަކީ މިހާރު ވަރަށް ގިނަ މީހުންނަށް އެ ފަރިތަ، ވަރަށް ގިނަ މީހުންނަށް އޭގެ މައުލޫމާތު އަނެއްހެން ކޮންމެސް ވަރަކަށް އެނގޭ މައުޟޫޢެއް. ދެން މިހާރު ޣައްޒާގެ ހިސޯރު ބުނީ އާންމުކޮށް އަޅުގަނޑުމެންނަށް މި އަންނަނީ ވަރަށް ފަހުގެ ތާރީޚެއްގަ މި އައި ހިސޯރުގެ ވާހަކަ. އެއީ އޮކްޓޫބަރު 7ގެ ހާދިސާއަށް ފަހުގަ ދެން މި އައި ބަންދުކުރުން، ޣައްޒާ ބަންދުކުރުމުގެ ވާހަކަ މި އަންނަނީ. އެކަމަކު ޣައްޒާގެ ހިސޯރަކީ އަސްލު ހަގީގަތުގަ ފެށުމަކީ އެއެއް ނޫން. ދުނިޔެ ޣައްޒާގެ ހިސޯރުގެ ވާހަކަ ބޮޑަށް ފުޅާވެގެން ދިޔައީ މި ފަހުން މި ފެށުނު ހަނގުރާމަޔާ ގުޅިގެން. ދެން އެކަމަކު ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގަ މި ކަންކަމުގަ ގުޅޭ އެކި އެކި މަސައްކަތްތައް ކުރައްވާ ބޭފުޅުން، އެކި އެކި ޖަމާޢަތްތަކާ ޖަމިއްޔާތަކާ އަދި އިސްލާމީ އެކި ޤައުމުތަކުގަ މަސައްކަތް ކުރާ އެކި އެކި ޚައިރިއްޔާތަކާ އިސްލާމީ އުއްމަތުގެ ކަންކަމަށް މި އަހައްމިޔަތުކަން ދެއްވާ އެކި އެކި މި ފަރާތްތަކުގަ ވަރަށް ބޮޑަށް މި މައުޟޫޢަކީ އަސްލު ނެގިފަ އޮންނަ މައުޟޫޢެއް. ދެން ހިސޯރޭ އަޅުގަނޑުމެން ދެންނެވީމަ އަސްލު ޣައްޒާ މި އޮންނަނީ އެއްފަރާތުގަ ކަނޑު، އަނެއްފަރާތުގަ މި އޮންނަނީ އެއްގަމު ސަރަހައްދު އެކި ގައުމުތައް. ދެން މައްޗަކުން ޖެއްސޭކަށް އެއާޕޯޓެއް މަސައްކަތް ކުރާ އޮންނަ ތަނެއް ނޫން. އެކި އެއާޕޯޓެއް އެޅި އެއްޒަމާނެއް. އެހެންނަމަވެސް އެތަން ބޭނުން ނުކުރޭ. ފަހުން މި ހަނގުރާމަ ތެރޭ މިހާރު އޮތީ އެއްކޮށް ހަލާކުވެސް ކޮށްލާ. ދެން އަނެއް އަސްލު ހަގީގަތުގަ ފަލަސްތީނުގެ ބިމަށް ޔަހޫދީން ފޭބި ހިސާބުން ފެށިގެން މި އެކި ތަންތަން އަތްދަށުލަމުން، އަތްދަށުލަމުން، އަތްދަށުލަމުން ގޮސް ދެން ކޮންމެސް ސިފައެއްގަ މިއަދުސް އެތަނަކަށް ސީދާ ޔަހޫދީން އަރައިގެން އެތާ އެތެރޭގަ މުޅި ކޮންޓްރޯލް އެއްކޮށް ނަގައިގެން ނޯންނަ މަދު ސަރަހައްދު ތެރެއިން އެއް ސަރަހައްދެއް އަސްލު ޣައްޒާއަކީ. ދެން އެއްދުވަސްވަރެއްގަ އަރާވެސް ތިބި، ތިބެފަ އެމީހުން ފައިބައިގެން ދިޔައީ. އެހެންވެސް ދޭތެރެތެރެއިން އަރާ ކަންކަން ކޮށް ފައިބާ މިހެން އަސްލު މި އޮންނަނީ. ދެން މިހެން މިކަން އޮއްވާ އަސްލު ދިމާވާ މައްސަލަޔަކީ އަސްލު ފަލަސްތީނުގެ އެތެރޭގަ އުފެދުނު އެކި އެކި ބައިބައިވުންތަކާ އެކި އެކި ނުތަނަވަސްކަމުގެ ތެރެއިން، 2000 އެންމެ ފަހުގެ އަޅުގަނޑު މި ސީދާ އަނެއް ބޮޑަށް ފާޅުވި ހިސާބަށް ބަލާލާ ކަމަށް ވެއްޖެ. ދެން ކުރީގެ ދަތިކުރުން ފިޔަވަޅުތަކާ އެއްޗެހި އަޅާ މިކަންކަން ހަމަ އޮތް. އެހެންނަމަވެސް 2006ގަ މި ބޭއްވުނު އިންތިޚާބު ފަލަސްޠީނުގެ ތެރޭގަ. ބޭއްވުނު އިންތިޚާބުގަ ޣައްޒާގެ ވަރަށް ބޮޑު އަޣުލަބިއްޔަތަކުން ޣައްޒާގެ ހަމާސް ޖަމާޢަތަށް ޣައްޒާގެ ވެރިކަން ލިބޭ ގޮތަށް ފާސްވެ، އެގޮތަށް އެކަން ނިމުމާ އެކުގަ އަސްލު ހަގީގަތުގަ ޔަހޫދީންނާ އަދި ޔަހޫދީންނަށް ތަބާވާ ހުޅަނގު ބައެއް ގައުމުތަކާ އަދި އެ ސަރަހައްދުގެ ބައެއް ޢަރަބި ގައުމުތަކުގެ ވެސް ވިސްނުމަކަށްވީ އެގޮތަށް އެކަން ވިޔުން އެއީ އެމީހުންނަށް އެހާ ރަނގަޅު ކަމެއް ނޫން ކަމުގަ. އެހެންވީމަ އެއާ އެކުގަ ހިސޯރު އަސްލުގަ ފެށިގެން މިދިޔައީ. މި ދަރަޖައަށް މި ދެންނެވީ. އެއީ 2007ކުން ފެށިގެން. 2006ގެ މި އިންތިޚާބު ފަހު ދެން އަސްލު ހިސޯރު ކަންތައް ކުރީގަ ނެގި ވަރަށް އަސްލު އެމީހުން އިތުރު ކުރި. މި ދެންމެ ތި ވިދާޅުވި މި އަޅުމެންނަށް ދެން ހަމާސްގެ ވާހަކަ ދެން ގިނަ މީހުންނަށް މި ހީވަނީ ހަމާސްއޭ މި ދެންނެވީމަ އެއްކަލަ ހަމައެކަނި ހަނގުރާމަތީ މި ޖަމާޢަތެކޭ ނޫނީ ފަލަސްޠީނު މިނިވަން ކުރަން މަސައްކަތް. އެކަމު ހަމަ ތި ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް އެ އިންތިޚާބަކުން އެ އޮންނަ މި އުސޫލުގެ ތެރެއިން ހަމަ މި ވެރިކަން ކުރުމަށް ނުވަތަ ކާމިޔާބު ކުރި ވާހަކަ ދެއްތޯ ތި ވިދާޅުވީ؟ އާދެ، ހަމަ މިހާރު އެމީހުން އެ ބުނާ ޑިމޮކްރެޓިކް އުސޫލުތަކުގެ ތެރެއިން ހަމަ ޑިމޮކްރަސީއެއްގެ އިންތިޚާބުގެ ވޯޓު ލައިގެން އެމީހުން ބުނާ ގޮތުން ހަމަ ހުރިހާ ޝަރުތެއް ހަމަވާ މިނިވަން އިންތިޚާބެއްގަ ކެންޑިޑޭޓުން ކުރިމަތިލައިގެން ކާމިޔާބު ކުރީ މީހުން. ހަމަ ބޮޑު ކާމިޔާބު ރައްޔިތު ވޯޓު ލައިގެން. ދެން އެކަމަކު އެމީހުންނަކަށެއް އެ ވެރިކަން ހަވާލު ކުރާކަށް ބޭނުމެއް ނުވޭ. ނަކޭ ކާމިޔާބު ކުރީމަވެސް ހަމާސްއަކަށް އެ ވެރިކަމެއް ހަވާލު ނުކުރޭ މީހުންނެއް. ދެން މި ފަތުޙު ޖަމާޢަތާ ހަމާސްއާ ދޭތެރޭގަ ވަރަށް ބޮޑެތި ނުތަނަވަސްކަމެއް ހިނގާ ދިޔަ. ދެން އޭގެ ތެރެއިން ފަލަސްޠީނުގަ މިހާރު މި ހުޅަނގައްސޭރި މި އޮންނަ ސަރަހައްދާ، ޤުދުސްގެ މި ސަރަހައްދާ، މި ހިސާބުގަ މި އޮންނަނީ މި އަނެއް ފަލަސްޠީނުގެ މިހާރު މައި ސަރުކާރުގެ މި އޮންނަނީ މަޙްމޫދު ޢައްބާސް ދޮއްތޯ؟ ފަތުޙު ޖަމާޢަތު އިސްކޮށް މި ހުންނަނީ މަޙްމޫދު ޢައްބާސް ވެ ރައީސެއް ގޮތުގަ، ފަލަސްޠީނު ރައީސެއް ގޮތުގަ. އެހެންމަ އެމީހުން ވަކި ސަރަހައްދެއްގަ މި ވެރިކަން މި ކުރަނީ. ދެން ހަމާސްގެ ބާރު މި އޮންނަނީ ޣައްޒާގަ. ދެން އަސްލު ފަތުޙު ޖަމާޢަތަކީ ވެސް ހަމަ އެކަލަ އިދިކޮޅު ހަރަކާތެއް ޔަހޫދީންނާ ދެކޮޅަށް ހަނގުރާމަކޮށްގެން ނޭ ފަލަސްޠީނު މިނިވަން ވާނެ މި ވިސްނުމުގަ އުފެއްދި ޖަމާޢަތެއް. އެހެންނަމަވެސް އެމީހުންގެ މި ސިޔާސަތުތަކާ ބަދަލާ އެކުގަ ޔަހޫދީންނާ އެކުގަ ބައެއްކަހަލަ މުޢާމަލާތްތައް ކޮށްގެން އެމީހުންނާ ސުލްހައިގަ ވާހަކަ ދައްކައިގެން ކަންކަން ހައްލުކުރުމުގެ ސިޔާސަތަކަށް އެމީހުން ދިޔައިމަ ޔަހޫދީން ދައުލަތުން ބޭނުންވާ ބައެއް ކަންކަމުގަ އެބުނާ އަމުން އަމާންކަން ގާއިމު ކުރުމުގަ ބައެއްކަހަލަ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ތެރޭގަ އެތާނގަ މި ޔަހޫދީންނާ ދެކޮޅަށް މަސައްކަތް ކުރާ ބައެއް އަފްރާދުންނާ އެ މީސްމީހުންގެ މަޢުލޫމާތު ދިނުމާ ބައެއްކަހަލަ ނުރަނގަޅު ކަންތައްތައް ކުރާ ބައެއް ފަހަރު ފެންނަ ގޮތުގަ މި މީހުން މި ފާހަގަކުރަނީ. ދެން އެކަމަކު އަދިވެސް އެ ކޮންމެ ސިފައެއްގަ ހަމާސް ޖަމާޢަތް ވެސް އެބަ ގަބޫލު ކުރޭ ވާހަކައަކީ ފަލަސްޠީނުގެ އަނެއްހެން ރިޔާސަތުގަ މި ތިބީ ފަތުޙު ޖަމާޢަތްކަން. އެހެންމަ އެކަހަލަ ވިސްނުމެއް އޮވޭ. ދެން އަނެއް ޔަހޫދީންނަށް އަސްލު ކަމުނުދިޔަ ސަބަބަކީ ޣައްޒާގެ ތެރޭގަ ހަމާސް ޖަމާޢަތަށް އެހާ ބޮޑު ތާއީދެއް އޮތް. އަދި ފަލަސްޠީނުގެ އާއްމުކޮށް ވޯޓަކަށް ދާއިރުގަ އެމީހުންގެ މަގްބޫލުކަން އެތާނގަ އިތުރުވެ ދިޔައިމަ އެއާ އެކުގަ މި ޣައްޒާގެ ތެރޭގަ ހަތިޔާރު އުފެއްދި، އެ ހަތިޔާރު އެމީހުންގެ ދައުލަތާ ދެކޮޅަށް ވާހަކައަކީ ޔަހޫދީންނާ ދެކޮޅަށް ބޭނުން ކުރެވި، އިޤްތިޞާދީ ގޮތުން އެމީހުން ވަރުގަދަވެ، އަދި ބޭރުގެ ޖަމާޢަތްތަކުން ބޭރު ގައުމުތަކުން އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދީ، މިކަހަލަ ސިޔާސަތެއް ދޫކޮށްލެވިއްޖިއްޔާ އެމީހުންނަށް ނުރައްކާވެދާނެތީ. މިހާރު އަޅުގަނޑަށް މި ފެންނާނެ މިސާލަކަށް ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ ޔަހޫދީންނަށް ނުރައްކާވާ ތަނެއް އޮވެއްޖިއްޔާ އެމީހުން އެތަނަކަށް ހަމަލާ ވެސް އެބަ ދެއްތޯ؟ މިސާލަކަށް އީރާނަށް މި ހަމަލާ ދެނީ. ދެން އެހެން ގައުމުތަކަށް ހަމަ މި ހަމަލާ، ލުބްނާނަށް ހަމަލާ ދެނީ. އަދި އެހެން ނޫނަސް އެއްވެސް ތަނެއްގަ އެމީހުންނާ ހަމަޔަށް އެއްޗެއް އެއްލަފާނެ ކަމަށް ބެލެވޭ ހަމަ ހުރިހާ ތާކަށް އެމީހުން ކުރިޔާލާ ހަމަލާ ދެމުން. ދެން މިހާރު ފަލަސްޠީނު މައްސަލާގެ ވާހަކަ ހަމާސް އަދި ފަލަސްޠީނުގެ އެންމެންގެ ހިތުގަވެސް އޮންނަ ވިސްނުން މި މިނިވަންވުމުގެ ވިސްނުން. ވާހަކައަކީ ޔަހޫދީން ބޭލުމުގެ ވިސްނުން. އެހެންވީމަ ފަލަސްޠީނުގެ އެތެރޭގަ އެ ވިސްނުމުގެ ބަޔަކަށް ހަނގުރާމަ ކޮށްގެން ކުރިމަތިލާގެން ނޫނީ ޔަހޫދީން އެ ބިމުން ނުނެރެވޭނެ ކަމަށް ގަބޫލުކުރާ އައިޑިއޮލޮޖީއެއްގެ ބަޔަކަށް މިހާރު ބޮޑު ތާއީދެއް ލިބި އެމީހުން އިސްތިޤްރާރު ވެއްޖިއްޔާ އެ ވަރަށް ބޮޑު ނުރައްކަލެއް ކަމަށް މި ގަބޫލުކުރަނީ. ހަގީގަތުގަ ހަމަ އަނެއްހެން ބަލާފިއްޔާ ނުރައްކަލެއް ކަމަށް ވާނެ. އެމީހުން ވިސްނާ ވިސްނުން ވެއްޖެ. އެހެންވީމަ އެއާއެކުގަ ތިން ގޮތަކުން ޣައްޒާ މި ހިސާރު ކުރުން. އެއީ ކަނޑުންނާ، އެއްގަމުންނާ، ޖައްވުންނާ. އެއީ ދެން އާއްމުކޮށް ބަލާފިއްޔާ އެންމެ ވަރުގަދަ ތަޅު ދޮއްތޯ. އެހެންވީމަ ޣައްޒާއަކީ އަސްލު ހުޅުވިފަ އޮތް ޖަލެއް. އަނެއްހެން ބަލާފިއްޔާ. އެއީ އަޅުގަނޑުމެން މިހާރުގެ ހާލަތަށް ބަލާފި މިހާރު މި ކިޔަނީ ހަނގުރާމައިގެ މިހާރު ފަހުން މި ފެށުނު ހަނގުރާމައިގެ އެއީ އޮކްޓޯބަރު 7، 2023 ހަނގުރާމަ ފަހުން ދެން ހަނގުރާމަ ހުއްޓާލާފަ ދެން ޣައްޒާގެ ބޯޑަރުތައް ހުޅުވައިގެން އިންސާނީ އެހީ ވައްދަން މި ވާހަކަ ދެކެވުނުއިރުވެސް ވާހަކަ ދެކެވުނީ ދުވާލަކު 600 މި ލޮރީ ދޮއްތޯ؟ ޓްރަކު. ޓްރަކް. ލޮރީ. 600 ޓްރަކު ވައްދަން. 600 ޓްރަކަކީ އެއީ އަސްލު ހަގީގަތުގަ މި އެކި ފަހަރު މަތިން ކުރީގަ ޣައްޒާގެ ހިސާރު ފެށުނު 2007ގެ ފެށުނު ހިސާބުން ފެށިގެން ވެސް މަދުކުރަން، މަދުކުރަން، މަދުކުރަން ގޮސް ވަރަށް ބޮޑަށް މަދުކުރެވި. މާނައަކީ މި ހަނގުރާމައި ކުރީގަ ވެސް ޣައްޒާއަށް މި ވަންނަނީ ޣައްޒާއަށް ބޭނުންވާ އިންސާނީ އެހީގެ 22%. މާނައަކީ ހަނގުރާމަޔާ ހަމަޔަށް އައި އިރުގަ ވެސް 22% ވަރޭ ޣައްޒާގެ ބޭނުންވާ ޒަރޫރީ ބޭނުންތަކަށް މި ވެއްދެނީ. އެއީ ވެސް ދުނިޔޭގެ ތަފާތު ގައުމުތަކުން ޕްރެޝަރުކޮށްގެން ޔަހޫދީ ދައުލަތަށް ފިއްތައިގެން އެކި މުއާމަލާތް ކޮށްގެން އެތައް ބައިވަރު މަސައްކަތެއް ކޮށްގެން ވެއްދޭ ވަރު މީ ގާތްގަނޑަކަށް 22%. ދެން ހަމަ އެއާއެކުގަ އެއްވެސް ހާލެއް ޣައްޒާ ވެއްދުން ހުއްދަ ނުވާނެ އެއްޗެހި. މިދައްކަނީ ހަނގުރާމަ ފެށުން ކުރީގަ 2007، 8، 9، 10، 11، 12، 13. އަދި ކޮބާތޯ 2023. އޭރުގެ ވާހަކަ މިދައްކަނީ. ނުވެއްދޭ އެއްޗެހި ތެރޭގަ އެބަ ހިމެނޭ ހާހަށްވުރެ ގިނަ ބާވަތްތައް. އޭގެ ތެރޭގަ ހަނގުރާމައިގެ ހަތިޔާރުން އުފެއްދުމަށް ބޭނުން ކުރެވިދާނެ އެއްވެސް ކަހަލަ މައުދަނެއް، މާއްދާއެއް، އިމާރާތް ކުރުމަށް ބޭނުންވާ އެއްޗެހި ތެރޭސް އެއްވެސް އެއްޗެއް ނުވެއްދޭ ގޮތަށް މި އޮންނަނީ. އެއީ އެއްޗެހި ބޭނުންކޮށްފާނެތީ. އެހެން ކަންކަން. ހަދާފާނެތީ. ހަދާފާނެތީ. މިހާރު އޭގެ ތެރޭ މިސާލަކަށް ބަރު އުފުއްލާ އެއްޗިއްސާ، މި ދަގަނޑުގެ ބާވަތްތަކާ، އެހެންނޫންތަ؟ މިކަހަލަ އެއްވެސް އެއްޗެއް ނުވެއްދޭނެ. އޭގެ ތެރޭގަ ޑޮކްޓަރީ ބޭނުންތަކަށް ބޭނުން ކުރާ ބައެއް މެޝިނަރީސް އާލަތްތަކާ މިހެން އެއްވެސް އެއްޗެއް ނުވެ ވެއްދޭ. އެމީހުން މާ ކުރީގަ މި ހުރިހާ ކަމެއް ތަރުތީބު ކޮށްގެން، ޣައްޒާ ހިސާރު ކޮށްގެން އޮންނަތާ އެތައް އަހަރެއް ވީ. 2007ކުން ފެށިގެން މިވީހާ ތަނަކަށް ޣައްޒާ އޮތީ އަސްލު ހިސާރުގަ. އަޅުގަނޑުމެންނަށް މިކަންކަން މި އެނގެން ފެށީ، އާއްމުހެން އެނގެން ފެށީ ވަރަށް ފަހުން. އެކަމަކު ޣައްޒާއަކީ މާ ކުރިން ވެސް ހިސާރު ކުރެވިފަ އޮތް ތަނެއް އަސްލު. އެހެންވީމަ އެމީހުންގެ މަޤްޞަދަކަށް ވަނީ މި އަސްކަރީ ގޮތުން ބާރު ގަދަވެ، އެމީހުންނާ ކުރިމަތިލުމުގެ ބާރަކަށް ވެދާނެތީ. އެ ހުރިހާ ވަރަށް ފިއްތައިގެން ތިއްބާ އަސްލުގަ އެމީހުންނަށް މި ހަމަލާ އަންނަން ފެށީ. ދެން މިގޮތަށް މިކަން އޮއްވާ ހަމަ ހިނގާދިޔަ ހާދިސާއީ ޔަހޫދީންގެ ދެ އަސްކަރީ ދެ މީހަކު ވަގަށް ނެގި ހަމާސް މީހުން. އެއީ ދެން ހަމަ ވަރަށް އަނެއްހެން ބަލާފަ ސިއްސުވާލި ހަމަލާއެއް. ދެ މީހަކު، ދެ ސިފައިންގެ ދެ މީހަކު ވަގަށް ނަގާ ހައްޔަރުކުރި ކުރުން އެމީހުންނަށް ނޭނގި. ޣައްޒާގެ ތެރޭ. ދެން މި ވަރަށް ފަހުން ކަންނޭނގެ އޭނަ ހަށިގަނޑު ވެސް މި ހަވާލު ކުރީ. އަޅުގަނޑު މި ހަނގުރާމައިގެ ފަހުން އެތައް އަހަރަކަށް ފަހު އެމީހުން ފޮރުވައިގެން ގެންގުޅެފަ އޮތީ ހަނގުރާމަ. އެ ހަށިގަނޑު. އެހެން އެއާއެކު ސެނަކަ އިތުރު ހިސާރު ކަންކަން ވަރުގަދަކޮށް ކުރިޔަށް ގެންދިޔަ. ދެން ވަށައިގެން މި އަނެއް މި ހުންނަ ގައުމުތައް. މި ގައުމުތަކުގެ ސިޔާސަތުތަކަކީ ވަރަށް ބޮޑަށް ޔަހޫދީ ދައުލަތުން އެއާ ގުޅޭ ކަންތައް. ޚާއްޞަކޮށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ މި މިސުރު. މިހާރު މިސުރަކީ ޣައްޒާގެ އަނެއްހެން ބަލާފިއްޔާ މި ކާންދޭ ހޮޅި އަނެއްހެން ބަލާފިއްޔާ. އެއީ ލޭ ވަކި ހިތާ ގުޅިފަ ހުންނަ ސީދާ ނާރު. މިސުރަކީ. މިސުރަކީ ދެއްތޯ؟ އެހެންނޫންތަ؟ އެ މިސުރުގެ ރަފާ ބޯޑަރުން މި އެއްޗިހި މި ވައްދަނީ. އެ ރަފާ ބޯޑަރު ބަންދުކުރި މޭގެ މާނައަކީ ހަމަ ކޯމާއެއްގަ އޮންނަ މީހެއްގެ މެޝިން ކަނޑާލުން ކަހަލަ ކަމެއް އަނެއްހެން ބަލާފި. އެއީ ކަނޑުމަގުން އެއްވެސް މިހާރު އަޅުގަނޑުމެން ދައްކަނީ ފްލީޓު ވާހަކަ. ސުމޫދް ފްލީޓު ވާހަކަ. ކަނޑުމަގުން އޮންނަ ހުރިހާ އެއްޗެއް ޔަހޫދީން އެބަ ހިފަހައްޓާ ޣައްޒާޔާ އެތައް ކިލޯމީޓަރެއް ދުރުގަ ހުއްޓާ. މާނައަކީ ބައިނަލްއަގްވާމީ ކަނޑުގަ ހުއްޓާ އެއްވެސް ގައުމެއްގެ އަނެއްހެން ސަރަހައްދަށް ނުވަނީސް އެއްވެސް ބަޔަކަށް އެ ސަރަހައްދުން ދަތުރުކުރާ އެއްޗަކަށް އަރައިގަތުން ހުއްދަ ނުވާ ހިސާބުގަ ހުއްޓާ އެއްޗެއް އެބަ ހިފަހައްޓާ. އެހެންނޫންތަ؟ ދެން އެއްގައުމަކުން ބޯޑަރުތައް މިހިރީ ބަންދު ކުރެވިފަ. ހަމަ އެންމެ ވަރުގަދަ ހިސާރު ތަޅު އަޅުވާފަ ބަންދުކޮށްފަ މިހުންނަނީ އެއްވެސް އެއްޗެއް ނުވެއްދޭ ގޮތަށް. އެގޮތުގަ އެކަން ދެމިއޮތީ މިހާރު އަނެއް ހުސްނީ މުބާރަކްގެ ވެރިކަމުގެ ފަހުކޮޅާ ހަމަޔަށް. ހަމަ އެގޮތަށް ހިފެހެއްޓިފަ އޮތީ. ވަރަށް ބޮޑަށް ހިސާރު ވަރުގަދަ ކުރެވި. އޮވެފަ ދެން މިއައީ މި މުރްސީގެ ވެރިކަން. އެހެންނޫންތަ؟ މުރްސީ އިންތިޚާބު ކުރެވިގެން މުރްސީގެ ވެރިކަން އައިމަ އަސްލުގަ ވަރަށް ބޮޑު ލުޔެއް މި ބޯޑަރުތަކަށް މި ލިބިގެން ދިޔައީ. އެއީ މުރްސީގެ ވިސްނުން އެހެނިހެން ވެރިންނާ ތަފާތު. ތަފާތު. ޔަހޫދީން ބުނާ ގޮތަކަށް ހުރިހާ ކަމެއް ނުކުރުމުގެ ސިޔާސަތެއް އޭނާގެ ހުރި. ދެން އެހެންވީމާ ކަމަށް ބޮޑަށް ބެލެވެނީ އޭނާގެ ވެރިކަން ވެއްޓިގެން ދިޔުމުސް އަދި އޭގެ އިތުރު ހަމަ ދިޔުމު ސަބަބެއް އެ. ދެން އެހެނިހެން ސަބަބުތައް ވެސް އެއާއެކު ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކާ އޮންނަ ގުޅުންތަކަށް ވެސް ބުރޫ އަރާ. ދެން އެ އަހަރުތައް ގޮސް ދެން މި އައީ މިހާރުގެ ރިޔާސަތުގެ މިހިރީ ސީސީގެ. ސީސީ އައިސް މުޅި މައުޟޫ އެއްކޮށް އަދި އިތުރަށް އުނދަގޫ މި ކުރީ. އެއީ ބޯޑަރު އެއްކޮށް ބަންދުކޮށްފަ، ވަރަށް މަދު ހާލަތެއްގަ މެނުވީ ނުހުޅުވާ ބަހައްޓާފަ. އޭގެ ކުރިން ޣައްޒާގަ އަސްލު، ޣައްޒާއަށް މުދާ ވެއްދުމާ މިކަންކަން ކުރުމަށް މި ގާއިމުކޮށްފަ ހުރި ޓެނަލްތައް އަސްލު. އެއީ ވަރަށް ބޮޑު އެއްޗެއް ޣައްޒާ ތެރޭ. ވާތަކީ މިސުރުގެ އެތެރެއިން އަޑިން ޣައްޒާ އެތެރެ ކޮނެފަ ހުރި އެކި އެކި މި ބިންގަރާސްތައް. ބިންގަރާސްތައް އެއީ ދެން އަނެއްހެން އާއްމު އުސޫލުން މީހަކު ވަކި ދައުލަތެއްގެ ސިޔާސަތަށް ވިސްނާފިޔާ ބުނެފާނެ ދެން ވަރަށް ބޮޑު ނުބައެކޭ އަނެއްހެން ބަލާ. މާނައަކީ އެއް ގައުމުން އަނެއް ގައުމަށް އެއްވެސް ކަހަލަ ޗެކް ޕޮއިންޓެއް ނެތި ދަތުރުކުރާ ބިންގަރާސްތަކެއް ހުރުމަކީ މި ޒަމާނުގެ އަމްނުގެ ވިސްނުން ބަލާފިޔާ ވަރަށް ބޮޑު ނުރައްކަލެއް. ވަރަށް ބޮޑަށް. ދެން އެކަމު އިންސާނީ އުސޫލުން ބަލާފިޔާ އެއީ ކޮންމެހެން ވެސް ބަޔަކު ދިރިތިބުމަށްޓަކާ އިސްލާމީ އުޚުއްވަތްތަކުން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކޮންމެ ސިފައެއްގަ. އެހެން އެކަހަލަ އަޑިން ކޮނެފަ ހުރި ބޯޅަ ވާކީ ބިންގަރާސްތައް ހުރި ގާތްގަނޑަކަށް 1200އެއްހާ ބިންގަރާސް. މާނައަކީ މިސުރުގެ އެތެރެއިން ޣައްޒާ އެތެރެ އެކި ބާވަތްބާވަތުގެ މުދާ ވެއްދޭ 1200 ވަރަކަށް ބިންގަރާސް ހުރި. ސީސީ ވެރިކަމަށް އައިސް ބިންގަރާސްތައް ދޭތެރޭގަ ކޮނެ އަޑީގަ ފެން ބޮޑު ކޯރުތައް ކަނޑު އެތެރެއަށް ވައްދާ. ބިންގަރާސްތައް އެއްކޮށް ސުންނާފަތިކޮށްލީ. އެ ވަރަށް މަދު ބިންގަރާސްތަކީވެސް އަނެއްހެން މި ރަސްމީ ލެވެލްގަ ބޮޑަށް އެ އާއްމު މިސާލަކަށް މިސްރުގައި އަނެއް އުޅޭ އާއްމު ރައްޔިތުން އެގޮތަށް އެހާ ވަގަށް އަނެއްހެން ކޮށްފަ ހުންނަ ކަންކަން އަނެއްހެން ބަލާފިޔާ ދޯ. ދެން އެ ދައުލަތްތަކުގެ އަމްނަށް ބަލާފިޔާ މިހާރުގެ ސިޔާސަތުތަކުން ވަރަށް ނުރައްކާ ކަމެއް އަނެއްހެން ބަލާފިޔާ. އެއްގައުމު އަނެއްގައުމު އެތެރޭގަ. ދެން އަނެއް އެއްވެސް ގައުމަކަށް މިސްރުގެ ބިން ބޭނުންކޮށްގެން އެއްވެސް ގައުމަކަށް އެއްޗިހި އެތެރެކުރުން ބޭރުކުރުން މިކަންކަން ކުރާ ފަރާތްތަކަށް ވަރަށް ބޮޑެތި އުގޫބާތްތަކާ އެއްޗިހި ހަދާ. މި ހުރިހާ އެއްޗެއްގެ އަސްލު މިހާރު ކޮންމެ ޣައްޒާއެއް ނުވެ ބުނޭ. އެހެނަސް މީގެ މުޅި މަޤްޞަދަކަށްވީ ހަމަ ޣައްޒާގެ ހިސޯރު ވަރުގަދަކޮށް އެ އިޒްރޭލް މީހުން ބޭނުންވާ ސިޔާސަތު އަސްލު ތަންފީޒު ކުރުމަށް މިކަން ބާރު އެޅިގެން މިދިޔައީ. އެ ދެން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ މިސާލަކަށް މި ސީސީ ވެރިކަމުން މި ބަޣާވާތުން އެހެން ނޫންތަ އަނެއްހެން ބަލާފިޔާ. ދެން އެކަމަކު އެއީ ވެރިކަން ފުރަތަމަ އައިތާ ކާރީގަ ހުޅަނގު ގައުމުތަކުން ގަބޫލުވެސް ނުކުރޭ ސީސީ ވެރިކަމެއް ވެސް. އެއީ ބަޣާވާތެއް ކޮށްގެން އައި އަސްކަރިއްޔާ ބޭނުންކޮށްގެން އެހެން ނޫންތަ. އެ އަސްކަރިއްޔާ އިސްކޮށް ހުރި މި ސީސީއަކީ. ދެން މުރްސީ ލީ ޖަލަށް. ޖަލަށްލާ ބަހައްޓާ ދެން ކޮންމެއަކަސް މުރްސީ ކަންތައް ނިންމާލާފި ދޯ މީގެ ހިނގައްޖެ. ދެން މީގެ ނުކްތާއަކީ އަސްލުގަ މި ބަޣާވާތެއް ކޮށްގެން ވެރިކަމަށް އައި މީހެއްކަމަށް ހުޅަނގުން ގަބޫލު ކުރާ މީހަކު. އެއީ ޑިމޮކްރެޓިކް ހަމަތަކުގެ މަތިން އައްޔަން ކުރެވިފަ ހުރި ރަނގަޅު ޞައްޙަ ވެރިކަމެއްކަމަށް ހުޅަނގުން ބަލާގަތީ ކީއްވެތޯ؟ އެކަމަ އަނެއްކޮޅުން މިއޮތީ ޣައްޒާގަ ހަމަ އެ ޑިމޮކްރަސީ ދަށުން އައިސް އޮތް ބައެއް ހަމަ ބަލާ ނުގަނެ ދޯ. އޭތި ބަލާ ނުވެއްގެން. މިކޮޅުން ގަދަކަމަށް އަރާގެން މީހާ ބަލާގެންފި. ވޯޓު ކަންކަން ވެސް ދަނީ ބަރާބަރަށް ކަމަށް އެމީހުންނަށް ގަބޫލު ކުރޭ. ވާގޮތަކީ އިޒްރޭލުގެ ސިޔާސަތު ތަންފީޒު ކުރާ މީހަކު މިތާ ހުރެއްޖިއްޔާ، އޭނަ އެއީ ކޮންމެ ގޮތަކަށް ވެރިކަމަށް އައިސް ހުރި މީހެއްކަމުގަ ވިޔަސް، ޔަހޫދީންނަށް އޭތި ކަމުދޭ، ޔަހޫދީންނަށް ކަމުދާ ކޮންމެ ކަމުދޭ، އެމެރިކާއާއި ހުޅަނގު ގައުމުތަކަށް ކަމުދޭ. އެހެންވީމަ މިހާރު ވޯޓު ވެސް އަޅުގަނޑު ދެފަހަރު ތިން ފަހަރަކު މިހާރު ހަމަ 91% ކަން ވަރަށް މަތީ އަޣުލަބިއްޔަތަކުން ހޮވިގެން މި ކުރިއަށް ދަނީ. އެހެން ނޫން. އެ ހިސާބުން ފެށިގެން އޭނާގެ ވެރިކަމުން ވަރަށް ބޮޑަށް އެބަ އިސްތިޤްރާރުވެ ވާހަކަ ބަލާގަނެ އެ ކޮންމެ ވެރިއެއް ވެސް އޭނާ ކޮންމެ ވެރިއެއް އެ މިދެންނެވި ސިޔާސަތު ތަންފީޒު ކުރާ ކަމަށް ވެއްޖެ އެބަ ކަމުދޭ. ދެން ގައުމުތަކުން ހުންނަ ފިއްތުންތައް ވެސް ހުރީ އަސްލު ހަގީގަތުގަ. މާނައަކީ އަޅުގަނޑުމެން ކޮންމެ ސީދާ ޒާތީކޮށް އެމީހަކު އަމިއްލައަށް ޔަހޫދިއްޔަތަށް ތަބާވުން ނުވަތަ ޔަހޫދީންނަށް ތާއީދުކުރުން އެއްވަރު ބޮޑަށް ގައުމުތަކަށް މި ފިއްތާލަނީ އެއްވެސް އިޚްތިޔާރެއް ނެތް ވަރަށް. ފިއްތާލީމަ ކޮންމެ މީހަކަސް އިސްކުރެވޭނީ އެމީހެއްގެ ގައުމު ދޮއްތޯ އަނެއްހެން ބަލާފިއްޔާ. އެއީ އޭގަ މީގަ ނޯވޭ އިތުރު އިޚްތިޔާރެއް. މިސާލަކަށް އެއްގޮތަކީ ދެބައި މީހުން އެއްކޮށް ހަލާކުވެ ދިޔުން. އަނެއްގޮތަކީ ކޮންމެސް އެއްބަޔަކު ކޮންމެސް ކަހަލަ ލުޔެއް ގޮތުން. އެހެން ވެއްޖިއްޔާ ދައުލަތްތަކުން އިޚްތިޔާރު ކުރާނީ އެމީހަކު ލުޔެއްގަ ހުރުންތަ މިސާލަކަށް. މިސާލަކަށް މިސްރާ ޣައްޒާޔާ އެންމެން އެއްކޮށް އެއް ހާލަތަކަށް ވެއްޓުމަށްވުރެ ކޮންމެސް ވަރެއްގެ ލުޔެއްވާނެތާ މިސްރަށް ކޮންމެސް ކަހަލަ ރައްކާތެރިކަމެއް އޮތުން. އެހެން ވެއްޖިއްޔާ މި ވެރިއެއްގެ ހައިސިއްޔަތުން އިޚްތިޔާރު ކުރާނީ ކޮންމެސް އެއްބަޔަކު ސަލާމަތުން ތިބުމުގެ ސިޔާސަތު ދޮއްތޯ. އެ ދެންނެވި އެހެންވީމަ އެއީ ކޮންމެހެން މީހާ އަމިއްލަ އެތެރެއިން ގަބޫލު ކުރާތީއެއް ނޫނޭ، ދައުލަތުގެ ސިޔާސަތުތައް މަޖުބޫރު ކުރަނީއޭ ބައެއް އެކަން އެގޮތަށް ކުރަން އަސްލު ހަގީގަތުގަ. އިތުރު ގޮތެއް ނޯންނަނީ އަދި. މި އަނެއްހެން ބަލަން ދެން ޝޭހު ދެން ފާހަގަ ކުރައްވާ މި ހިސޯރުގެ މި ކަންތައްތައް އެއްގަމު މަގުންނާ، ވައިގެ މަގުންނާ އަދި ކަނޑު މަގުންނާ ދެން ޣައްޒާއަށް ބަލާއިރު އަޅުމެންނަށް ދެން މި ކޮންމެސް ވަރަކަށް މި މަސްވެރިކަން ކުރުމާ މިފަދަ ކަންތައްތައް ވެސް އަޅުމެންނަށް މި ދޭތެރެއަކުން ފެނިގެންދޭ. ދެން މި ހިސޯރުގެ ތެރޭ މި މަސްވެރިކަން ކުރަން ދާ ފަރާތްތަކުން ވެސް ހަމަލާދީ މިކަހަލަ ކަންތައްތަކެއް ހަމަ ފެނިގެންދިޔަ. އެހެންވިއްޔާ މި އެއްވެސް ގޮތަކަށް ހަމަ ޣައްޒާގެ އަނެއް މި އެހީއެއް ވާހަކައަކީ ވަންނާނެ އެއްވެސް ގޮތެއް އެހެންވީމަ އަދި ތި ވިދާޅު ގޮތަށް އެ ކުރީގަ ވެސް ނެތޭ. ދެން ކަނޑުމަގުން މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖޭގަ ވެއްޖެއްޔާމު އެ މުދާ ބޯޓުތައް އެކަހަލަ އެއްވެސް ބަނދަރެއް ނޫނީ އެކަހަލަ ކަމެއް ވެސް ހަމަ އެއްގޮތަކަށް ވެސް ނެތް ދެއްތޯ؟ އާދެ. އެއްވެސް ގޮތަކަށް ޣައްޒާގެ ތެރޭގަ އެއްޗެއް ނުވެއްދޭނެ. އޭގެ މާނައަކީ މިސާލަކަށް އަޅުގަނޑުމެން ދެންނެވި ތިން ގޮތުގެ ވާހަކަ. އެއީ އެއްގަމާ ކަނޑާ ޖައްވާ. މި ތިން ގޮތް މިހިރީ ބަންދު ކުރެވިފަ. ދެން އޮތް ވަސީލަތަކީ ބިމުއަޑިން ވެއްދޭ ވެއްދުން. އެ ހުރިހާ އެއްޗެއްސް މިތިބީ މިހާރު ހަލާކުކޮށްފަ، ޚަރާބުކޮށްފަ، އެއްވެސް އެއްޗެއް ނުވެއްދޭކަން ހަދާފަ. ދެން އަދި ވެއްދޭ ގޮތަށް އެއްޗެއް ވަގަށް އެއްޗެއް އޮތަސް އެ އެއްޗެއް ނުވާނެ ދޮއްތޯ ޣައްޒާގެ މި ޒަރޫރަތު ފުދޭ އެއްޗަކަށެއް. 2 މިލިއަނެއްހާ މީހުންގެ ވާހަކަ އަޅުގަނޑު ދައްކަނީ އެއްވެސް ކަހަލަ މި އެހީއެއް ނުލިބި އެތައް ދުވަހު ހަނގުރާމައިގަ އުޅެމުން ދެއްތޯ. ދެން ކޮންމެސް މިއަދުގެ އަޅުމެން މައުޟޫއަށް މި އަޅުމެން ބަލާލާއިރު އަޅުމެންނަށް މި ކުރިން ވެސް އަޅުމެންނަށް ސެޕްޓެމްބަރު މަސް ތެރޭގަ ހަމަ މި ފުރަތަމަ އަޅުމެންނަށް ދެން މި އަޑުއިވިގެން ދިޔަ މި ގްލޯބަލް ސުމޫދު ފްލޮޓިއްލާ. އިނގޭތޯ؟ ދެން މީތި އަޅުމެންނަށް ވެސް އެންމެ ފުރަތަމަ މި ހަމަ މި ވާހަކަތައް އަޑުއެހެން ދިޔައިރުގަ މި ހަމަ ދުނިޔޭގެ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކެއް ނޫނީ އަމިއްލަ ފަރުދުންތަކެއް އެއްވެގެން އުފައްދާ ހުންނަ ޖަމިއްޔާއެއް. ދެން ހަމައެކަނި ޣައްޒާގެ ހިސޯރު އެކަންޏެއް ނޫން، މި ޣައްޒާއަށް އެހީވުން އެކަންޏެއް ނޫން. އެކަމަކު މީގަ ގުޅިފަ ހުރި ޖަމިއްޔާތަކަށް ބަލާލިއިރު، ޣައްޒާގެ ބައެއް ޖަމިއްޔާތަކާ ހިއުމަނިޓޭރިއަން އެހީދޭ ޖަމިއްޔާތައް ވެސް ހިމެނިގެން އެބަދޭ. ދެން ކޮންމެއަކަސް މި އަޅުމެންނަށް މި ސެޕްޓެމްބަރު މަހު ފުރަތަމަ ފެނިގެން ދިޔަ އޭރުގަ އަދި މި ގަތުލުއާންމު ތެރޭގަ ހަމަ އެހީގެ ތަކެތި ހިފައި މި ހަމަ ބޯޓުތަކެއް މި ޣައްޒާޔާ ހިސާބަށް ގޮސް އެންމެ ފަހުން އެ އެއްޗިސްތަކަށް އަނެއް ޔަހޫދީން އަނެއް ޑްރޯން ހަމަލާ ދީ މިކަހަލަ ކަންތައްތަކެއް އަޅުމެން ފެނިގެން ދިޔަ ދެއްތޯ. ދެން މި އެފަހަރު ވެސް ހަމަ މި ކޮންމެސް ވަރަކަށް މި އެމީހުން ހައްޔަރުކޮށް އެމީހުން ގައުމަށް ފޮނުވާލުމާ ބޯޓުތަކަށް މި ގެއްލުން ދިނުމާ މިކަހަލަ ކަންތައްތައް ހިނގާދިޔަ ދޯ. އެކަމަކު މިހާރު އަޅުމެންނަށް މި ގާތްގަނޑަކަށް ދެ ހަފްތާއެއްހެން ކުރިން މި ފެށިގެން މިދިޔަ ނުވަތަ މި ގްލޯބަލް ސުމޫދު ފްލޮޓިއްލާއިން މި ފެށި ދަތުރު. މި އޭގެ ކުރިން ދެން މި ގްލޯބަލް ސުމޫދު ފްލޮޓިއްލާއަކީ އަސްލުގަ މި އެއްވެސް ވަރަކަށް މި އަނެއް ވަކި ގައުމެއްގަ ނޫނީ ވަކި ދީނެއްގަ އެއާ ބެހޭގޮތުން އަޅުގަނޑު ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ދީފަކަންނޭ. އާދެ. އަސްލު މީ ހަމަ މި އަނެއް ޣައްޒާގެ ހިސޯރު ނައްތާލުމަށްޓަކާ ދުނިޔޭގެ އެކި ގައުމުތަކުގަ މަސައްކަތްކުރާ އިންސާނުން ކުރާ ކަމެއް މީ. އަނެއް މާނައަކީ އިންސާނިއްޔަތަށްޓަކާ ކުރޭ ކަމެއް މީ. އެއްވެސް ހާލެއްގަ މީ ކޮންމެހެން އެ މީހެއްގެ ދީނާ ގައުމާ މިކަންކަމަކަށް ހަމަ އަމާޒުކޮށްގެން ނޫން. ދެން އޭގަ އެކި މީހުން ބައިވެރިވެދާނެ އެކި މަޤްޞަދު. މިސާލަކަށް އިސްލާމް ބައިވެރިވާ ކަމަށްވެއްޖެ އެމީހުންގެ އުޚުއްވަތްތެރިކަން އޮންނާނެ. އެހެންނަމަވެސް މީގަ މި ލީޑް ކުރަނީ ކޮންމެހެން އެއެއް ނޫނޭ. އެއީ އެމީހުން އެ ގަބޫލުކުރާ އާއްމުކޮށް އިންސާނުންނަށް، އިންސާނުން އެގޮތަށް ތަނެއްގަ ހައްޔަރުކޮށްފަ ތިބުން އެއީ ބަލައިގަނެވޭ ކަމަކަށް ނުވާތީ ދުނިޔޭގެ އިންސާނިއްޔަތުގެ އަސަރުތައް ހުންނަ ފަރާތްތަކުން އިސްވެ ކުރާ މަސައްކަތެއް. ދެން މީގެ ތެރޭގަ މި އަނެއް ކުރިން ދެންނެވިހެން އިސްލާމީ ބައެއް ގައުމުތަކާ، އިސްލާމީ ބައެއް ޖަމާއަތްތަކާ، މި މީހުންގެ ދައުރު އަސްލު ވަރަށް ބޮޑު މީތި ހަރަކާތް ކުރުމުގަ އަނެއްހެން ބަލައިފި. އަދި އެކަންކަން މި ހިންގާ ރާވާ ހިންގުމުގަ. ދެން އަޅުގަނޑަށް ފެންނާނެ މިސާލަކަށް މިހާރު މިދައްކާ މި ވާހަކައިގެ އިތުރުން ކުރިޔަށް އަޅުގަނޑުމެން ޖެހިލައިފިޔާ މި ތުރުކީ ވިލާތުން ފޮނުވި މަނަވަރެއްގެ ވާހަކަ ވެސް އެހީއާގެން ފޮނުވި އެ ހަނގުރާމައިގެ މާ ކުރިން. އޭގެ މާނައަކީ 2007ގަ މި ހިސޯރު ޣައްޒާއަށް މި ބެހެއްޓުނު ހިސާބުން ފެށިގެން، ފެށި ހިސާބުން ފެށިގެން ދުނިޔޭގެ އެކި ޖަމާއަތްތަކާ ޖަމިއްޔާތަކުގެ އިތުރުން ދުނިޔޭގެ ގައުމުތަކުން ވެސް މަސައްކަތްކޮށްފަ އެބަހުއްޓޭ އަސްލު މީތި ހުޅުވޭނެ ގޮތެއް. އެހެން ބައެއް ފަހަރަށް އެކި ގައުމުތަކުން މި އެހީ ފޮނުވާ މިގޮތަށް ހަދަން ގޮސް އެންމެ ފަހުން އަޅުގަނޑަށް ފެންނާނެ އެ ތުރުކީ ވިލާތުން ފޮނުވި އެހީގެ މަނަވަރުތަކަށް މީހުން ހަމަލާދީ، ބައެއް މީހުން ހައްޔަރު، ބައެއް މީހުން ގަތުލުކޮށް، ހުރިހާ ކަމެއް ހިނގޭނެ ނޫންތޯ. އެއީ ދެން އެ ވަރަށް ބޮޑަށް ފަހުން ފާހަގަކުރާ ހާދިސާއެއް އަސްލު. ތުރުކީން އެ ފޮނުވި ހާދިސާ. އެއީ އަނެއް މި އޮކްޓޫބަރު 7ގެ ހާދިސާގެ މާ ކުރީގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ، ޣައްޒާގެ ހިސޯރު މި ދެންނެވި ގޮތަށް މި އެމީހުން ފެށި ހިސާބުން ވެސް، އަނެއް އެ ހިސޯރު ނައްތާލާ ޣައްޒާއަށް އިންސާނީ އެހީ ވެއްދުމަށްޓަކާ ދުނިޔޭގެ ތަފާތު ގައުމުތަކުން އެކި ހިސާބުތަކުން މަސައްކަތް ފަށާ އެކި ޒަމާންތަކުގަ އެކި އެކި ހާދިސާތައް ހިނގާ ޔަހޫދީން އެއާ ކުރިމަތިލާފަ ހުރި. ދެން އަދި އޭގެ އިތުރުން މި ޑިޕްލޮމެޓިކް އުސޫލުތަކުން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވިފަ ހުރި މި އެކަންކަން ނައްތާލުމަށްޓަކާ. އެހެންނަމަވެސް، ބޮޑަށް އަޅުގަނޑުމެންނަށް މީތި މި ފާހަގަކުރެވުނީ ހަނގުރާމަގެ ހާލަތުގެ ތެރޭގަ ދުނިޔޭގެ މީޑިއާތަކަށް ވަރަށް ބޮޑު މި މައުޟޫޢު އައިސް ވަރަށް ބައިވަރު ފަރާތްތަކެއް އަދަދު ގޮތުން. އަދަދު ގޮތުން އަދި އެއީ މިސާލަކަށް ކުޑަކުޑަ ޑިންގީއެއްކަމުގަވިޔަސް، ކުޑަކުޑަ ދޯނިގަނޑެއްކަމުގަވިޔަސް، ހުރިހާ އެއްޗެއް ބައިވެރިވެގެން މި ވަރަށް ފުޅާކޮށް މީޑިއާއަށް ދީގެން މި ހިނގި ހަރަކާތް ބޮޑަށް އަޅުގަނޑުމެން ސިކުނޑިއަށް މި އަންނަނީ. ދެން ޝައްކެއް ނެތް އެ ހާލަތަކީ ކުރީ ހާލަތްތަކަށް ވުރެ މާ އަނެއްހެން ދަތިކޮށް އޮތް ހާލަތެއް. އެހެންވީމަ މި މަޝްރޫޢަކީ އަނެއްހެން ބަލާފިއްޔާ އިންސާނީ އެހީ ދިނުމުގެ މަޝްރޫޢެއް ދުނިޔޭގެ ތަފާތު އެކި ގައުމުތަކުގަ މި އިންސާނީ ހައްގުތަކުގެ ނަމުގަ މަސައްކަތް ކުރާ އެކި ޖަމާއަތްތަކަށް ބައެއް އަނެއް މަޝްހޫރު ފަރާތްތައް. އެހެން ނޫންތޯ؟ އަމިއްލަ އަފްރާދު ވެސް މީގެ ތެރޭގަ އެކި އެކި ގައުމުތަކުގެ ޕޮލިޓީޝަނުންނާ އެކި އެކި މަޝްހޫރު ފަރާތްތަކާ ދެއްތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ހަރަކާތުގަ ނޫނީ މި ކަމުގަ މި ވަކި ގައުމެއްގެ ސަރުކާރެއް ރަސްމީކޮށް މި އުޅޭ ބައެއް ނުވަތަ ހަމަ އަމިއްލަ މި ޖަމިއްޔާތަކެއް ބައެއް އުޅެނީ. އެ އަޅުމެންނަށް ދެން އެކަހަލަ ގޮތަކަށް ފެންނަނީ ދެއްތޯ؟ އާދެ، އާއްމުކޮށް މި ފެންނަ އަމިއްލަ ޖަމާއަތްތަކާ ޖަމިއްޔާތައް. ދެން ސަރުކާރުތަކުގެ މި އޮންނަނީ މާނަވީ އެހީތެރިކަން، އެއީ ވާގޮތަކީ މި ގައުމުތަކުން ވަދެ ނިކުމެ ދަތުރުކުރާ ކުރުމުގަ ދައުލަތުގެ އެހީތެރިކަން ނުވެ ލިބެން އެމީހުންނަކަށް ގައުމުތަކުން އެއްގައުމުން އަނެއްގައުމަށް ދަތުރުކޮށް ނުވެ ހެދޭނެ ދެއްތޯ؟ އެއީ މިހާރު މި އެއްބާރުލުން ނުދޭކަމަށް ވެއްޖިއްޔާ، ނުދޭކަމަށް ވެއްޖިއްޔާ ހަމަ އެ ދަތުރުކުރާ މީހުން ހުއްޓުވަން ހުއްޓުވޭނެ. މިހާރު އެކަހަލަ ކަންތައް ހިނގާފަ އެބަހުރި ދެއްތޯ؟ މިސާލަކަށް އެހީއާގެން ދަތުރުކުރުމަށްޓަކާ ގައުމުތަކުގެ ކަނޑުގެ އައްސޭރިއަށް އެއްގައުމުތަކުން ދަތުރުކުރި ބައެއް ގައުމުތަކުގެ ބަސްތަކާ އެއްޗެހި އެބަހުރި ގައުމުތެރެއިން ހުއްޓުވާފަ. އެއީ އަނެއްހެން ބަލާފި ގާނޫނު ގޮތުން ކުރެވޭނެ ކަމެއް ނޫން. އެއީ ދަތުރުފަތުރުގެ ހައްގަކީ އެންމެ ލިބިފަ އޮންނަ ހައްގެއް. އެހެންވެ ތިމަންނަ ވަކިތާކަށް ދާން ދިޔައޭ ކިޔާފަ އަނެއްހެން ބަލާފިއްޔާ އެ ކުށެއްގަ ބައިވެރިވަން ނޫން ދެއްތޯ. އެކަމަކު ވެސް އެބަހުރި ބައެއް ގައުމުތަކުން ބަސްތަކާ އެއްޗެހި ހުއްޓުވާ އަލުން އަނބުރާ މީހުން ފޮނުވާލާފަވެސް. އެ ކޮޅަށް ފޮނުވާލާފަ އަދި ފުރާ އެމީހުންގެ އެ ޖެޓީއާ ހަމައަށް ނުދެވެނީސް ވެސް އަނބުރާ ބައެއް ގައުމުތައް ފޮނުވާ އެބަހުރި. އަނެއް ބައެއް ގައުމުތަކުން ހަމަ ދޫކޮށްލާފަ އެބަހުރި އެމީހުން ދާ. އެއީ ދެން މީގަ އެމީހުން ވާ އެހީތެރިކަމަށް އަނެއް ބަލާފި. ދެން އަނެއްކަމަކީ ގައުމުތަކުގެ ރައްޔިތުން، ތިމަންނަމެން ގައުމުގެ ރައްޔިތުން މިސާލަކަށް މީން އަނެއް ދަތުރުކޮށްގެން ދިމާވާ އެއްވެސް ކަމެއްގަ ތިމަންނަމެން އެމީހާ ހިމާޔަތް ކުރާނެކަން، ތިމަންނަ އޭނަ އަނބުރާ ހޯދަން މަސައްކަތް ކުރާނެކަމަށް އަދި ޔަހޫދީ ދައުލަތާ ދެކޮޅަށް މަސައްކަތް ކުރާނެކަން. މިހާރު ޔޫރަޕާގެ ގައުމުތަކުގަ މިހާރު ހައްޔަރުވެފަ ތިބި މީހުން މިނިވަން ކުރުމަށް ވެސް އެމީހުން ގައުމުތައް މަސައްކަތް ކުރޭ. އަދި ޔަހޫދީ ދައުލަތަށް އިންޒާރު ވެސް ދޭ. އަދި ބައެއްކާ ޑިޕްލޮމެޓިކް ގުޅުންތައް ވެސް އެބަ ކަނޑާ ހީނަރު ކުރޭ އަސްލުގަ ހިފަހައްޓާ އޮތީ. އެހެންވެ އެއީ އަނެއްހެން ބަލާފިއްޔާ ބައެއް ގައުމުތަކުން ދޭ ސަޕޯޓެއް މި މައްސަލައަށް. އެހެން ނޫން؟ އާދެ، އާދެ. ދެން އަޅުމެންނަށް ދެން މިހާރު މި ހިސޯރުގެ، މި ހިސޯރު ފޫއަޅުވާލުމަށްޓަކާ ގާތްގަނޑަކަށް މި މައުލޫމާތު ލިބޭ ގޮތުގަ ގާތްގަނޑަކަށް މި 100 ވަރަކަށް މި ވެސެލްއެއް ބޯޓުތަކެއް މި އުޅެނީ. ދެން މީގަ މި ގާތްގަނޑަކަށް 22ކަށް މި ގައުމު ހަމަ އެކި އެކި ފަރާތްތަކުން ހަމަ ކުރިން ދަންނަވާ ފަދައިން މަޝްހޫރު ފަރާތްތަކާ، ޕޮލިޓިކަލް ފަރާތްތަކާ، މިގޮތަށް ހަމަ ވަރަށް ބައިވަރު ފަރާތްތަކެއް އެކުލެވިގެން ދޭ. ދެން މިފަހަރު އެކަމަކު މި ޔަހޫދީން މި ބޯޓުތަކަށް ހަމަލާ ދީފަ މި ނޫނީ ހުއްޓުވާ މިވަނީ ހަމަ ޝޭހް ދެންމެ ފާހަގަކުރެއްވި ފުދޭވަރަކަށް ދުރުން އިންޓަރނޭޝަނަލް ވޯޓަރސް. ދެން މީގަ މި ކޮބާތޯ މި އިންޓަރނޭޝަނަލް ނޫނީ ބައިނަލްއަގުވާމީ މި މިސާލަކަށް މި ގާނޫނުތަކާ ގަވާއިދުތައް ނަގަހައްޓަން ތިބޭ ފަރާތްތައް، މި ފަރާތްތަކުން މިކަމާ ދެކޮޅަށް މި އަނެއް ސީދާ ވަކި ބަހެއް ބުނެ ނޫނީ އެ ޕްރެޝަރެއް ދީ އެކަހަލަ އެއްވެސް ކަމެއް މި ވޭތޯ؟ އާދެ، މި އާއްމުކޮށް ހަމަ މި އިންޓަރނޭޝަނަލް ޒޯނެއްގަ ހިނގާ ކަމެއް ވެއްޖާ ބައިނަލްއަގުވާމީ މި އިދާރާތަކުން މިދެންނެވި ޖަމިއްޔާ، މިކަހަލަ ހައްގުތަކަށް މަސައްކަތްކުރާ ޖަމިއްޔާތަކާ ގާނޫނީ ފަރާތްތަކުން ހަމަ ސްޓޭޓްމަންޓް ނެރެ އެމީހުން ހަދާނެ. ދެން އޭގެ އިތުރުން ބައިނަލްއަގުވާމީ ގާނޫނުގަ ބުނާ ގޮތުން ވެއްޖިއްޔާ، ޣައްޒާގެ ރައްޔިތުންނަށް ބޭނުންވާ އިންސާނީ އެހީ ފޯރުކޮށްދިނުމަށް އެމީހުން ކަން ބޭނުންވާ ވަސީލަތްތައް ފޯރުކޮށްދިނުމަކީ ޔަހޫދީ ދައުލަތުގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް. އެއީ މި އަނެއް އިސްތިޢުމާރެއްކޮށް ބަޔަކު އަޅުވެތިކޮށްގެން ތިބޭ ކަމަށް ވެއްޖާ، އަޅުވެތިކޮށްފަ އޮންނަ ބާރުގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް އެތާނގެ އާއްމު ރައްޔިތުންނަށް އެތަނަށް ބޭނުންވާ އިންސާނީ އެހީ ފޯރުކޮށްދިނުމަކީ. އެހެންވީމަ ޣައްޒާއަކީ މިއަދު ބަޔަކު ހިފާފަ އޮތްތަނެއް، ބަޔަކު އަޅުވެތިކޮށްފަ އޮތްތަނެއް. ފަލަސްތީނަކީ އަދި ޣައްޒާއަކީ. އެހެން ވެއްޖާ ބައިނަލްއަގުވާމީ ގާނޫނު ބުނޭ ގައުމަކަށް ތަނަކަށް އަރައިގެންފިއްޔާ، ގައުމަށް އަޅުވެތިކޮށްފިއްޔާ، އެ ގައުމެއް އަޅުވެތިކުރާ ގައުމުގެ މައްޗަށް އެ އޮންނަ އަސްކަރިއްޔާގެ މައްޗަށް، އެ ގައުމެއްގެ މައްޗަށް ލާޒިމް ކަމެކޭ އެ ގައުމަށް ބޭނުންވާ އިންސާނީ އެހީތައް ފޯރުކޮށްދިނުމަކީ. އެހެންވެއްޖެ އެ އުސޫލުން ބެލިޔަސް ބައިނަލްއަގުވާމީ ގާނޫނު ލާޒިމް ކުރޭ ޔަހޫދީ ދައުލަތުގެ މައްޗަށް ޣައްޒާ އިންސާނީ އެހީ ފޯރުކޮށްދިނުން. މިއަދު އެތިބީ ބަޔަކު ފޯރުކޮށްދިނީމަ މަނާކޮށްގެން މީހުން. އެ ބަޔަކު ފޯރުކޮށް ނުދިނަސް، އެ އިންސާނީ އެހީ ފޯރުކޮށްދިނުން ބައިނަލްއަގުވާމީ ގާނޫނު ލާޒިމް ކުރޭ ޔަހޫދީ ދައުލަތަށް. އެމީހުންނަކީ އެ ހިފައިގެން ތިބި މީހުން. ގައުމެއް ހިފައިފިއްޔާ ހިފައިގެން ތިބި މީހުންނަށް ލާޒިމް ކުރޭ މި ހުރިހާ ވަސީލަތްތަކެއް ފޯރުކޮށްދޭ. ދެން އެ ކުރިން ތި ވިދާޅުވިހެން ހަމަ މި ބައިނަލްއަގުވާމީ ޒޯނެއްގަ ކަނޑުގެ ސަރަހައްދުގަ އެއްވެސް ކަހަލަ މުއާމަލާތެއް ހިފަހައްޓައިފިއްޔާ ހަމަ އެއާ ބެހޭ ގޮތުން ކަނޑު ފޭރުން ކަމަށް އެއާ ބެހޭ ގޮތުން ބަޔާންތަކާ އެއްޗެހި ނެރޭނެ. މިހާރު އަޅުގަނޑު މި ފެންނަނީ ހޮރްމުޒް ކަނޑުއޮޅީގަ މި އަނެއް ބަންދުކޮށް އުޅޭތީ އިންޓަރނޭޝަނަލް ސަރަހައްދެކޭ އެތާކު އީރާނަކަށް އެތަން ބަންދެއް ނުކުރެވޭނެ. ނުކިޔާފަ އަނެކަށް ގޮސް އެމެރިކާ މީހުން އެތަން ބަންދުކޮށްގެން މިހާރު މި އުޅެނީ. އެހެން ނޫންތޯ؟ ބަންދު ކުރީ ވާނެ ހަމަ އެއްގޮތް ކޮންމެއަކު ބަންދު ކުރިޔަސް. އެ ދުނިޔޭގެ މި ދަތުރުފަތުރުގެ ހަރަކާތަށް ވަރަށް ބޮޑު ލޮޅުމެއް އައިސް ދުނިޔޭގެ އެއްޗިހި އަގުތަކާ މީހުންގެ ދިރިއުޅުމަށް ވަރަށް ބޮޑު އުނދަގޫތަކެއް ވާނެ އެތަންތަން ބަންދު ކުރީމަ. އެހެންނޫން. އެހެންވީމަ އެ ބަޔާންތައް ނެރޭ. ދެން އެކަމަކު މީން އެއްވެސް އެއްޗެއްގެ އަސަރަކީ ޔަހޫދީ ދައުލަތަށް ކުރާ އަސަރެއް ނޫން އަސްލު ހަގީގަތުގަ ބަޔާންތައް ނެރުނަކަސް. ދެން މިހާރު އަސްލު އަޅުގަނޑުމެން އަނެއް މި ބޮޑަށް މި މައުޟޫގަ ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ، ކުރީގަ ތި ފާހަގަކުރެއްވި، ކުރީ ފަހަރު އެމީހުން ހައްޔަރުކޮށް ފޮނުވާލި. މިފަހަރު ހައްޔަރުކޮށް ނުވެސް ފޮނުވާ. ހަމަލާވެސް ދިނީ. ކުރީ ކުއްޖާ އަރާގެންފަ މީހުންތައް ހިފަހައްޓާ ބައިތިއްބާފަ އެކި ގައުމުތަކަށް އެމީހުން ފޮނުވާލި. އެހެންނޫންތޯ؟ އެކަމް މިހާރު މިއުޅެނީ މީހުން ހިފަހައްޓާ ހައްޔަރުކޮށް ބައިތަންތަނަށް ހަމަލާވެސް ދީގެން. ކީއްވެގެންތޯ އަސްލު އެހެން އެވަނީ؟ އެހެން އެވާ ސަބަބަކީ ދުނިޔޭގެ ކަޅި ހުއްޓިފަ މިއޮތީ މިއަދު ޣައްޒާއަކަށް ނޫން. ދުނިޔޭގެ ކަޅި ހުއްޓިފަ މިއޮތީ ހޮރްމުޒް ކަނޑުއޮޅިއަށް. އީރާނާ، އަނެއް އިޒްރޭލާ ވަކި އެމެރިކާ މި ހިނގާ ހަނގުރާމައިގެ މައްޗަށް މުޅި ދުނިޔެ ހުއްޓިފަ މިއޮތީ. އޭގެ ނާޖާއިޒް ފައިދާ އަސްލު ޔަހޫދީ ދައުލަތް މިނަގަނީ. މިއަދު ދުނިޔޭގެ މީޑިއާތައް އަމާޒުވެފަ ހުރީ ޣައްޒާއަކަށް ނޫން. އަސްލު އަޅުގަނޑުމެން މިއަދު ވިސްނަން ޖެހޭ ނުކުތާއެއް އެއީ. އެއީ ޔަހޫދީން މިކަހަލަ ކޮންމެ ހާލަތެއްގެ ނާޖާއިޒް ފައިދާ ނަގާނެ. ދުނިޔެ އޭރުގަ ވެއްޖެ މުޅި ހުރިހާ މީޑިއާތަކެއް ހުއްޓިފަ އޮތީ ޣައްޒާއަށް މި ދަތުރުކުރި ފްލީޓްތަކަށް ދޮއްތޯ އެއްޗީގެ ވާހަކަ. ދުނިޔޭގެ އިންޓަރނޭޝަނަލް މީޑިއާތަކު ކިޔާ އެ ވާހަކަ ދައްކާ އެ ވާނެ ގޮތަކާ މެދު މީހުން ބަލާ. އެ ދާނެ ފޯރާނެ ދުވަހާ، ދަތުރުކުރާނެ ދުވަހާ، ދަތުރުކުރާ މީހުން އަދަދާ، ދަތުރުކުރާ މީހުންނާ އެއިން އުފުލާ ކާނާގެ ބާވަތްތަކާ މި ހުރިހާ އެއްޗިސް ޓީވީތަކުންނާ މީޑިއާގެ ވަސީލަތްތަކުން ދައްކަމުން ދޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިއެނގެނީ މީގެ މިދިޔަ މަހުގެ ފަހުކޮޅު. އެހެން ނޫންތޯ؟ މިހާރު މި ހިނގާދިޔަ ހާދިސާގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ ފްލީޓް ދަތުރު ކުރާ ކަމެއް ވެސް. މި މާސް މީޑިއާ ބަލާލާ ނޭނގެ ދޮއްތޯ. ނެތް އެ މާ ބޮޑު ޚަބަރެއް އެއާ ބެހޭ ގޮތުން. މާނައަކީ 100 ވަރަކަށް ފްލީޓް ދަތުރު ކުރިއިރުގަ އޭތި ނޭނގެ ދުނިޔޭގެ މީޑިއާއަކަށް އެހާ ބޮޑަކަށް. ދެން އެކަމާ އުޅޭ ބަޔަކަށް ނޭނގިޔަކަށް ނޫން. އަދި ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ނެތެކޭ އަސްލު. އެކަމަކު އެންމެ ކުރީގަ އޮތް ވަރަކަށް އަސްލު މީޑިއާގަ ޣައްޒާގެ މައުޟޫ، އެ ފްލީޓްތަކުގެ މައުޟޫއެއް ނެތް. އެހެންވީމަ ޔަހޫދީން އެނގޭ މީޑިއާ މީތި ކަވަރު ކުރާ ވަރު. އެމީހުން އެނގޭ ދުނިޔޭގެ ފޯކަސް ހުރީ ކޮން ދިމާލަކަށްކަން. އެހެންވީމަ މި ގަޑީގެ ނާޖާއިޒް ފައިދާ އެމީހުން މި ނަގަނީ މި ބިރު ދެއްކުމަށްޓަކާ. ހަމައެކަނި މިކަހަލަ ހާލަތެއް މިސާލަކަށް ވޯލްޑް ކަޕް. ވޯލްޑް ކަޕަކީ ދުނިޔޭގަ މަޝްހޫރުވާ އެއްޗެއް. މިކަހަލަ ކަޕްތަކުގަ މަޝްހޫރުކޮށްފަ އެ ދުވަސްވަރު ޔަހޫދީން ބިންތައް ހިފުމާ، މީހުން ވަޒަންވެރި ކުރުވާ، މި ހުރިހާ ކަމެއް މީހުން ކުރާނެ. އެ ދުނިޔޭގަ ބަޔަކު މަޝްޣޫލުވާ ގުދުރަތީ ހާދިސާއެއް ހިނގިޔަސް، ބަޔަކު މަޝްޣޫލުވާ ސިޔާސީ ހާދިސާއެއް ތަނެއްގަ ހިނގިޔަސް، ކުޅިވަރެއް ތަނެއްގަ ހިނގިޔަސް، އަދި ހަނގުރާމައެއް ތަނެއްގަ ހިނގިޔަސް، އޭގެ ހުރިހާ ފައިދާއެއް ޔަހޫދީން ނަގާނެ. އަދި އެމީހުންނަކީ ހަމަ ކަމާ ކަންފަށަށް ދުނިޔޭގެ މަޝްޣޫލުކަން އެހެން ދިމަދިމަ އަނބުރާ ބައެއް. މީޑިއާ ސްޓަންޓް މި ކިޔާ، އަހަރުން މި ކިޔާ ދެބޯގެރި ދުއްވުމަށް މި ހުރިހާ ކަމަކީ ޔަހޫދީން ކުރާ ކަމެއް. އެއީ ހަމަ ތަނެއް ތަންތާ އެއްޗެއް ގޮވުމަށް، ތަންތާ ހަނގުރާމަތައް ފެށުމަށް، ގައުމުތައް އެއްގައުމު އަނެއް ގައުމަށް ޖެއްސުމަށް. މިކަހަލަ ބައިވަރު އެއްޗެއް އުފައްދާގެން އެމީހުން ބޭނުންވާ އަސްކަރީ މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ މިހާރު އެ ކުރު. މިހާރު ބަލަ ހުޅަނގު އައްސޭރި. ހުޅަނގު އައްސޭރީގެ މައުޟޫއަކީ ވެސް ވަރަށް ނުރައްކާތެރި މައުޟޫ. ދުވާލަކު މިހާރު އެތައް ބައެއް ގެދޮރުން ތަޅާ ސުންނާފަތި ކުރަމުން ގެންދަނީ. އެއީ އަޅުގަނޑުމެންނަށް މިއަދު ބައެއް ފަހަރަށް މި ހީވަނީ އޮކްޓޫބަރު 7ގެ ހާދިސާއަށް ފަހުއޭ އަސްލު ހަގީގަތުގަ މިހާ ފަލަސްތީނު މައްސަލަ ގޯހުން ގޯހަށް މިދިޔައީ. ނޫން، ފަލަސްތީނު މައްސަލަ، ހުޅަނގު އައްސޭރީގެ މައްސަލަ، ޣައްޒާގެ މައްސަލަ، ހިސޯރުގެ މައްސަލަ، މި އެއްޗަކީ ހަމަ މީގެ ކުރީގަސް އޮތް ކަންކަން. އެކަމަ އެއާ ވިދިގެން ކުރީގަ ނެތް ދަރަޖައަށް ބައެއް ކަންކަން އުނދަގޫވެގެން މިދިޔައީ. އެހެންވީމަ މިއަދު އެމީހުން އެ ފްލީޓްތަކަށް މި ހަމަލާދީ، އެމީހުން ހައްޔަރުކޮށް، އެމީހުން ކުރީގަ ނުކުރާ ދަރަޖައަށް އެމީހުންނާ ހަރުކަށިކޮށް މުއާމަލާތް ކުރަނީ، ދުނިޔޭގެ މި ކަޅި، ދުނިޔޭގެ ވިސްނުން މިއަދު ހުއްޓިފަ އޮތީ އެހެން ދިމާލަކަށް. އޭގެ ނާޖާއިޒް ފައިދާ އަސްލު ހަގީގަތުގަ މި ނަގަނީ. ދެއްތޯ. ދެން މިސާލަކަށް އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އެއްޗެއް މި، މިހާރު ޣައްޒާގެ މި ގަތުލު އާންމުވެސް އަނެއްހެން ބަލާކަމަށް ވަންޏާމު މިއޮތީ މި އެމެރިކާއިން ބުނާ ގޮތުގަ އެމެރިކާއިން މީގެ އެންމެ ކުރީގަ އޮވެގެން ޕީސް އެގްރިމަންޓެއް ހަދާފަ ކަމަށް. މި ހަމަ ވަރަށް ބޮޑަށް މި ދުނިޔޭގެ މަޝްހޫރު މި އަނެއް އެކި އެކި ސިޔާސީ ފަރާތްތައް ލާ މި ހުޅަނގުން ބޭނުންވާ ގޮތަކަށް ނޫނީ އެމެރިކާއިން ބޭނުންވާ ގޮތަކަށް މި ޕީސް ބޯޑެއް ހަދާފަ މިކަހަލަ ވާހަކަތަކެއް އަޅުގަނޑު ދެން މި ޕީސް އެގްރިމަންޓުގެ ކަންތައްތަކެއް އެބަ ހިމެނޭ. ޔަހޫދީން މި ފުރިހަމަ ކުރަންޖެހޭ ކަންތައްތަކާ އަދި ހަމާސުން ފުރަންޖެހޭ. ދެން އެއްބަސްވުމަކަށް އައިސްގެން މީތި ހެދީ ދެއްތޯ. މި އެހެންވެ މިހާރު މި އެކަމާ ގުޅިގެން އޭގަ އެބަ ހިމެނިގެންދޭ އެހީގެ ސާމާނު ވެސް ވަކި ވަރަކަށް ވެއްދުމާ. އަދި ނުވިތާކަށް މި ޣައްޒާގަ މި އެހީއަށް ބޭނުންވެފަ ތިބި މާނަޔަކީ ސިއްހީ ގޮތުން އަތްފައި ބުރިވެފަ ތިބި މީހުންނާ އަދި އެހެނިހެން ގޮތްގޮތުން މި ބަލިވެފަ ތިބި މީހުންނާ މި މީސްމީހުންނަށް އެހީ ލިބޭނެ ގޮތްތަކެއް ނޫނީ އަނެއް ސިއްހީ އެހީ ފޯރުކުރެވޭނެ ގޮތްތަކެއް ހަމަޖެއްސި މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް. މިގޮތަށް މިކަން އޮތް އިރުގަ މިހާރު މި ކުރާ ހިސޯރަކީ ވެސް މިޔާ އެއްވެސް ވަރަކަށް މީގެން އެބަ މަނާކުރޭތޯ މި ނަންގަންނަ މި ޕީސް މި އެގްރިމަންޓުގެ ދަށުން މި އެބަ މި ލާޒިމެއް ނުކުރޭތޯ ޔަހޫދީންނަކަށް މިހިރި މިހިރި ކަންތައްތަކަށް ދޫދޭން. ދެން މި އެގްރިމަންޓުގެ އެއްވެސް ވާހަކައެއް އަޅުމެންނަކަށް ނުފެނޭ ދައްކާ ތަނެއްވެސް ހަމަ އެއްގޮތަކަށްވެސް. އެ ކޮބާތޯ މިއާ އެއްވެސް ކަހަލަ ގުޅުމެއް އެބައޮތްތޯ މީ؟ އަސްލު އެގްރިމަންޓުގެ މައުޟޫޢަކީ އެމީހުންގެ މަސްލަހަތަށް އެމީހުން ކުރަން ބޭނުން ކަމެއް. މިހާރު ހަނގުރާމައިގަ އެމީހުން ގޮތް މަޤްޞަދުތަކެއް. ހަނގުރާމަ ކޮށްގެން ހާސިލުވާން ބޭނުންވާ މަޤްޞަދުތަކެއް. އަސްކަރީ ގޮތުން ހަނގުރާމައެއް ކޮށްގެން އެމީހުން ބޭނުންވި މަޤްޞަދުތަކެއް އެމީހުންނަކަށް ހާސިލެއް ނުކުރެވުނު. އެ ހަމާސް ޖަމާޢަތު އެމީހުންނަކަށް ނައްތައެއް ނުލެވުނު. ހަމާސް އަތުން ހަތިޔާރެއް އެމީހުންނަކަށް އަތެއް ނުލެވުނު. ހަމާސް އޮތީ ހަމާސް ޖަމާޢަތު ގޮތުގަ އަދި އެމީހުންނަށް ވަރަށް ބޮޑު ނިކަމެތިކަމާ ގެއްލުންތަކެއް ލިބިގެން ހިނގައްޖެ. އަދި އަސްކަރީ ގޮތުން ވަރަށް ބޮޑަށް ބަލިކަށިވެސް ވެއްޖެ. އެހެން ނަމަވެސް، އެ ޖަމާޢަތް ޖަމާޢަތު ގޮތުގަ އެބަ އޮތް. ހަތިޔާރު ވެސް އެމީހުން ގޮތުގަ އެބަ ހުރި. އެހެންވީމަ އެ މަޤްޞަދުތަކެއް ހާސިލެއް ނުވެވޭ. ދެން އެއާއެކުގަ، ހަނގުރާމައިގެ ހާލަތެއްގަ ޔަހޫދީ ދައުލަތް އޮތުމަކީ ނަތަންޔާހޫގެ ސިޔާސީ މުސްތަޤްބަލަށް ވަރަށް މުހިއްމު ކަމެއް. އެއީ، ހަނގުރާމައިގެ ހާލަތެއްގަ ޔަހޫދީ ދައުލަތް އޮތުމުގެ ސަބަބުން އޭނާ މެދުގަ އެކޮޅުގަ ވަކި މީހުންގެ ތެރޭގަ މި ބަލަމުންދާ ޚިޔާނާތުގެ މައްސަލަތަކާ މި ހުރިހާ އެއްޗިހި މި ހުންނަނީ ހިފަހައްޓާފަ. ފަސްކޮށްފަ. ހަނގުރާމައިގެ ހާލަތުތަކު ވީމަ ގައުމު އޮތީ މި އެކަލަ އެމަޖެންސީ ހާލަތެއް ކަމުގަ ވީމަ. އެހެންވީމަ ވެރިމީހާ އެހާ ބޮޑަށް ޕްރެޝަރ ކުރުމުން އޮވޭ. އެހެންވީމަ އެއާއެކުގަ އޭގެ ސަބަބުން އޭނާގެ ސިޔާސީ މުސްތަޤްބަލު ވަރަށް ބޮޑަށް އޭނަ އެބަ ފަސޭހަވެގެން ދޭ އޭނަ ހުންނަ. އެހެން ނޫނީ މިހާރު އަޅުގަނޑު ޖަލުގައި ކަންނޭނގެ ހުންނާނީ އޭނަ. އަސްލު ހަގީގަތުގައި އެއީ މިހާރު ހުށަހެޅި މައްސަލަތަކަށް ބަލާފިއްޔާ. އެހެންވީމަ އޭނާގެ މުޅި ސިޔާސީ ކެރިއަރ ބިނާ ކުރަނީ ބަޔަކަށް އަބަދުވެސް ކޮންމެސް ބަޔަކަށް ހަނގުރާމަ އިޢުލާނުކޮށް ހަމަލާ ދޭން. ޣައްޒާ މައްސަލަ ހުއްޓޭއިރުގަ އީރާނަށް ހަމަލާ ދޭން، ލުބްނާނަށް ހަމަލާ، ކޮންމެސް ތާކަށް ހަމަލާ ދޭން އަބަދުވެސް ހަނގުރާމައިގެ ހާލަތުގަ ގައުމު ގެންގުޅުން އަސްލު މީނާގެ ސިޔާސަތަކީ އޭނާގެ ސިޔާސީ ގޮތުން އެ ފައިދާ ވާތީ. އެހެންވީމަ، ހަނގުރާމަކޮށްގެން ނުވި ކަންތައް ސުލްހައިގެ އެއްބަސްވުމެއްގެ ނަމުގަ ބާއްވަން ކުރަން މީގެ ބޭނުމަކީ. އެއީ މިހާރު ހަމާސް ޖަމާޢަތު މީހުން ހަމަލާއެއް ނުއެއްދޭ. މިހާރު އެމީހުން އެއްބަސްވި މަރުހަލާތަކުގަ ފައިބަން، ޣައްޒާގެ ބިމުން ފައިބަން އެއްބަސްވި ހިސާބުތަކަށް ޔަހޫދީން ފަހަތަކަށް ނުއެއްޖެހޭ. މިހާރު އެމީހުން އެތާ އެތެރޭގަ ހަމަ މީހުން މަރާ ހަމަލާ ދެމުން އެދަނީ. އަނެއްކާ އިންސާނީ އެހީގެ ކަންކަން ވެސް މިމީހުން އެތަނުގަ އަމިއްލަ ޖަމިއްޔާއެއް ހަދައިގެން އެ އިންސާނީ އެހީއެއް ހޯދަން އަންނަ މީހުން ބޮލަށް ބަޑި ޖަހައިގެން އެމީހުން މެރުމުގެ ކަންތައް މިހާރު ހަމަ ބަރާބަރަށް އެމީހުން އެބަ ކުރިއަށް ގެންދޭ. އަސްލު ހަގީގަތުގަ. ދެން އަނެއް ކަމަކީ ދުނިޔޭގެ ޕްރެޝަރ ވަރަށް ބޮޑަށް ބޮޑުވި ޔަހޫދީ ދައުލަތަށް ވެސް އަދި އެމެރިކާއަށް ވެސް. މި ހަނގުރާމަ ކުރިއަށް ގެންދާތީ. އެއީ މި ހަނގުރާމައަކީ ސީދާ އެމެރިކާއިން ކުރާ ހަނގުރާމައެއް. ހަތިޔާރު ސީދާ އެމެރިކާއިން ދީގެން، އެމެރިކާގެ ޕްލޭނަކަށް ކުރާ ހަނގުރާމައެއް. އަދި އެއީ އެމެރިކާ އެކަން ކުރަން ޖެހި ކަމަށް ވިޔަސް ޔަހޫދީ ނުފޫޒު އޮތީ ކަމަށް ކޮންމެ ވެސް ހަނގުރާމައިގެ އަސްލު ފަހަތުގަ މި ހުރީ ހަމަ ސީދާ އެމެރިކާ. އެމެރިކާ ހަނގުރާމަ ކުރަން. ދެން ހަމަ އެއާއެކު އެމެރިކާ މި ގެންގުޅޭ ސިޔާސަތަކީ އެމެރިކާގެ ހަނގުރާމައިގެ ބައިވެރިއެއްކަމުގަ ވާ އިރުގަ ވެސް އެމެރިކާ އެބައޮވޭ މެދުވެރިއަކަށް ވެސް. ސުލްހައިގަ މެދުވެރިއެއްގެ ދައުރު ވެސް އެބަ ކުޅޭ. ސުލްހައިގަ މެދުވެރިއެއްގެ ދައުރު ކުޅެފަ އޭނާއަކީ ސީދާ ހަނގުރާމައިގަ ބައިވެރިވާ މީހެއް. މިވެސް ވަރަށް ހެއްވާ ކަމެއް. ދެން އަނެއްކަމަކީ، ހަނގުރާމަ ހުއްޓާލުމުގެ އެއްބަސްވުމުގެ ތެރޭގަ އެބައޮތް އެ ގައުމުތަކުން ލާޒިމް ކުރާ ގައުމުތަކުން ހުށަހަޅާ ހުށަހެޅުން ޣައްޒާ އާރާސްތު ކުރުން. މިހާރު ޣައްޒާ އާރާސްތު ކުރުމަކީ މި އެއްބަސްވުމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. ޣައްޒާގެ އިމާރާތްތަކުން ޣައްޒާ ވަކި ފުނޑުފާރު އިމާރާތްތައް ތަޅާ އެތައް އެއްޗިހި ނެރެ ޣައްޒާގެ ބިން ސާފުކޮށް، ޣައްޒާގެ އިމާރާތްތައް އަލުން ބަލުން އެޅުމަށް ބޭނުންވާ ޕްލޭން ހަދާ މި އެއްޗަކީ އެއްބަސްވުމުގެ ތެރޭގަ ހުރި އެއްޗިހި. އެކަމަކު ހަނގުރާމަ ވަކި ހިސާބަކުން ހުއްޓާލުމަށްފަހުގަ ދެން އެ ޣައްޒާގެ މައުޟޫޢު އެބަޖެހޭ ދުރަށްދާން. އޭރުންތާ މިއެއް ވެސް ކަމެއް ނުކޮށްވާނެ. އެހެންނޫންތޯ؟ މިހާރު ނެތެއްނޫންތޯ ޣައްޒާގެ ތެރެ ސާފުކުރާ ވާހަކަ ވެސް، އެތާގަ އިމާރާތްތަކުގަ ތިބި މީހުންގެ ހަށިތައް ނެރޭ ވާހަކަ ވެސް، އަލުން ބަލުން ޣައްޒާ އާރާސްތު ކުރާ ވާހަކަ ވެސް، މި އެއްވެސް ވާހަކަ މިހާރު ނެތެއްނޫންތޯ؟ އަނެއް ބަލާ. އެ މައުޟޫޢު ދެން އެ އޮތީ އަނެއް ބަލާ ގޮއްސަ. އެމީހުން ބޭނުންވަނީ ހަނގުރާމަ ކޮށްގެން ކާމިޔާބު ނުވި ހަދަފުތައް، މަޤްޞަދުތައް، ހަނގުރާމަ ސުލްހައިގެ އެއްބަސްވުމުގެ ތެރޭގަ ތިބެގެން އެމީހުން ތަންފީޒު ކުރުން. އެއްވެސް ހާލެއްގަ އެމީހުން ބޭނުމެއް ނުވޭ އެ ސުލްހައިގެ ބުނާ ބަންދުތަކަށް ފުރިހަމައަށް ކިޔަމަންތެރިވެގެން ކުރާކަށެއް. އެހެންވީމަ ޣައްޒާ މިހާރު ދުވަހެއް ދުވަހަކަށް އިންސާނުން އެތާނގަ އުޅެން ކަމުނުދާ ދަރަޖާގެ ތަނަކަށް ޣައްޒާ މިހާރު އެމީހުން ހަދާފައި އޮތީ. އެމީހުން ބޭނުންވަނީ ކޮންމެސް ސިފައެއްގަ އެއްގޮތަކީ އެތާނގަ މީހުން އުޅެމުން ގޮސް މަރުވެގެން އެތަން ހުސްވުން. އަނެއްގޮތަކީ އެތަނުން މީހުން ނިކުމެގެން ގޮސް އެތަން ހުސްވުން. މިހާރު އެބަ ހަދާ، އަނެއް، މަތިންދާ ބޯޓުތަކުގަ ޣައްޒާގެ ރައްޔިތުން އެބަ އުފުލާ އެމީހުންނަށް ފުރައިގެން ދަނީ ކޮންތާކަން ނޭނގޭ ސަރަހައްދުތަކަށް. އެހެންނޫންތޯ؟ އެފްރިކާ ގައުމަކަށް އެބަ މީހުން އުފުލާ. އަދި ބޯޓެއްގެ ހަމަ އަނެއް ވަރަށް އެއް ބޯޓެއް ގިނަ މީހުން ގެންގޮސް އެގޮތަށް ވެސް ހަމަ ދާނީ ކޮންތާކަށް ނޭނގެ ގޮސް މީހުން ހުސްކުރުން. މީގެ މި ސިޔާސަތަކީ މީހުން ހަމަލާދީގެން މަރާ ހުސްކުރުން. މީހުން ހައްޔަރުކޮށްގެން މީހުންގެ ޖަލުތަކުގަ މަރާ ހުސްވުން. އަނެއްކޮޅުން މި ބަނޑުހައިހޫނުކަމުން މީހުން މަރުވެދިޔުން. އަނެއްކޮޅުން މީހުން ނިކުމެގެން އެތަން ހުސްކުރުން. ކޮންމެ ސިޔާސަތަކީ ވެސް އެ ތަން ބިން އެއްކޮށް ޔަހޫދީންނަށް ހުސްކުރުމުގެ ސިޔާސަތެއް މި ހިނގަނީ. ހުސްކުރުމާ އަދި އެއާ އެކީގަ އެ ބިމަށް މި ހޯދުމަށްޓަކާ މި ޖިހާދު ކުރާނެ އެއްވެސް ފަރާތެއް އެކާ ކުރިއަށް ނުދިނުން. ދެއްތޯ؟ ދެން މި ޝޭޚް އަނެއް މި ފާހަގަކުރެއްވި ގޮތަށް މި ޣައްޒާގެ ތެރޭގަ މިހާރު މި ހާލަތަށް މި ގާތްގަނޑަކަށް މި ހަމަ އެއްވެސް އިމާރާތެއް ހަމަ ނެތް، ހުރިހާ އިމާރާތެއް ބިމާ ތިރިކޮށްފަ މިހިރީ. ދެން އަޅުމެންނަށް ހަމަ މި ކަމުގެ ތެރެއިން ވެސް ޓެންޓުތަކުން ވެސް މި ބޮން އެޅުމާ މިކަހަލަ ކަންތައްތަކެއް ހަމަ މި އަޑުއިވޭ. ހަމަ ދޭތެރެއަކުން ހަމަ މި ޝަހީދު އެބަ ކޮށްލާ. އަޅުގަނޑު އެންމެ ފަހުން ހަމަ ހަނދާން ވަނީ ގާތްގަނޑަކަށް 15 ވަރަކަށް މީހުން ޝަހީދު ކޮށްލި ވާހަކަ. ދެން މިގޮތަށް މި ދޭ ހަމަލާތަކާ މިކަންކަމާ ގުޅިގެން ދުނިޔޭގެ އެއްވެސް ދިމާލަކުން ޕްރެޝަރެއް އެއްޗެއް ނޫނީ އެ ހުޅަނގުން މި އެއްވެސް ދިމާލަކުން އެކަހަލަ އެއްވެސް ޕްރެޝަރެއް އެއްޗެއް ކުރޭތޯ؟ މިހާރު ވާގޮތަކީ އަނެއް ޕްރެޝަރުގެ ހުރިހާ ވަސީލަތްތަކެއް ދުނިޔޭ ގައުމުތަކުގެ ކުރިމަތީ އޮތީ މިހާރު ހުސްވެފަ. މާނައަކީ، ޔަހޫދީ ދައުލަތާ ދެކޮޅަށް އިތުރަށް ކުރިން ނުކުރާ ޕްރެޝަރެއް، ކުރެވޭނެ ޕްރެޝަރެއް މިހާރު ނެތް އަސްލުގަ. ދެން ހުރި ކަންކަމަކީ، އެމީހުންގެ ހިތުގަ އިޚްލާޞްތެރިކަމެއް އޮވެއްޖެއްޔާ އިންސާނިއްޔަތަށްޓަކާ އެމީހުން ނަގަންޖެހޭ ވަރަށް ވަރުގަދަ، ވާކެ އަޅަންޖެހޭ ވަރަށް ވަރުގަދަ ފިޔަވަޅުތަކެއް. އެ ފިޔަވަޅުތަކެއް އަޅާކަށެއް އެ ގައުމުތަކެއް ބޭނުމެއް ނުވޭ. އެއީ އެމީހުންގެ ސިޔާސަތެއް ނޫން އެގޮތަށް އެކަން ކުރުމަކީ. އެމީހުންގެ ސިޔާސަތަކަށް ވަނީ މިހާރު، އެމީހުންގެ ސިޔާސަތަކަށް ވަނީ ކޮންމެ ސިފައެއްގަ އެމީހުންނަށް އެބަ އުނދަގޫވޭ، އެމީހުން ގައުމުތަކުގެ ރައްޔިތުން އެމީހުންނަށް ޕްރެޝަރ ކުރޭ ދެއްތޯ؟ މި އިޒްރޭލާ މީހުންނަށް ގުޅުންތައް އޮތުމާއެކު އެމީހުން މިކަހަލަ ކަންތައްތައް ކުރާތީ. އަނެއްކާ މި މީހުން ރައްޔިތުންނަށް މި ނަގާދިން ފިލާވަޅުތަކުގެ އަސަރު ރައްޔިތުންނަށް ކޮށްފަ ހުރީ އެމީހުން އެ އަސަރު މި އަނެއް ބޭނުންވާ ގޮތަކަށް ނޫން. އެ މިސާ އިންސާނީ ހައްގުތަކާ އަންހެނުން ހައްގުތަކާ ހުރިހާ އެއްޗެއް ކިޔާދީފަ ހުރީމަ ރައްޔިތުން ތެރޭގަ އެބަތިބޭ ބައެއް މީހުން ހަމަ ހަގީގަތުވެސް އަންހެނުން އަނިޔާކުރަން ބޭނުންނުވާ މީހުން، ކުޑަކުދިން އަނިޔާކުރަން ބޭނުން ނުވާ މީހުން. އެހެން އެ ޝިޢާރުތަކުގެ އަސަރު މީހުންނަށް ކޮށްފަ އެބަހުރި ހަމަ ހަގީގަތުގަ ވެސް ރަނގަޅަށް. އެހެން އެމީހުން އެބަ އެއްޗިހި ކިޔާ ކަލޭމެން ދިމަލެއް ނޫން ތި ކިޔާ އެއްޗިހި. އެހެން އެވެސް އެބަ އުނދަގުލަކަށް ވޭ. ދެން ނަގަން ޖެހޭ ފިޔަވަޅަކީ، ޔަހޫދީ ދައުލަތަކީ ޓެރަރިސްޓް ޖަމާއަތެއް ގޮތުގަ ބަލާ އެމީހުންނަށް ގުޅުން ކަނޑާލުން. އެ ނުވެ ނަގާކަށް ބޭނުންނުވޭ އެމީހުންނެއް. ރަނގަޅަށް އެމީހުންގެ ސިކުނޑި މަސައްކަތް ކުރާކަށް ވެއްޖިއްޔާ، ޔަހޫދީ ދައުލަތާ މެދުގަ ދުނިޔޭ ގައުމުތަކުން މުއާމަލާތް ކުރަން ޖެހޭނީ ޓެރަރިސްޓް ޖަމާއަތަކާ މެދު މުއާމަލާތް ކުރާ ގޮތަކަށް. ދައުލަތަކުން ހިންގާ ޓެރަރިޒަމްގެ އަމަލުތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން ކަން ޔަހޫދީ ދައުލަތާއެކު ވެވޭ ކޮންމެ އެއްބަސްވުމެއް ވިޔަފާރި ކޮންމެ ގުޅުމަކީ. އެގޮތަށް އެކަން ކުރާކަށެއް ބޭނުން އެކަން އެމީހުން ކުރޭކަށް ނުވެސް ނެތް. އެމީހުން އިޤްތިޞާދާ ވެސް ވަރަށް ބޮޑަށް ގުޅިފަ. ޔަހޫދީންގެ ސިކުނޑީގެ ބޭނުންކޮށްގެން ގައުމުތަކުގެ އިޤްތިޞާދު ތެރެ އެމީހުން ވަދެފަ، ދުނިޔޭގެ މާލީ ނިޒާމު ތެރެ އެމީހުން ވަދެފަ ތިބި. އެއްވެސް ބަޔަކަށް އެމީހުންނާ ދެކޮޅަށް އެއްވެސް ކަހަލަ އިޤްތިޞާދީ ފިޔަވަޅެއް އަޅައިގެން ފަސޭހަ ނޫޅެވޭ ދަރަޖައަށް އެމީހުން އެ ނުފޫޒު ފޯރާފަ. އެހެން އެމީހުން މިތިބީ ވަރަށް ބޮޑަށް އެ އަމާންކަން ލިބިފަ އެފަދަ ފިޔަވަޅެއް އެއްވެސް ބަޔަކަށް އަޅާކަށް ނުކެރޭނެ ކަމަށް. ޔަގީންކަން ދެއްތޯ؟ އަށެއް އަޅުމެންގެ މިއަދުގެ ޕްރޮގްރާމް ހަމަ ވަގުތު ވެސް ހަމަ މި ގާތްގަނޑަކަށް ހަމަވެފަ މިއިނީ. ދެން އަޅުމެން ހަމަ މައުޟޫއެއް ގޮތުގަ މިއަދު އެ ސީދާ މި ދަތުރުގެ ވާހަކަ އޮތެއް ކަމަކު އަޅުމެން ހަމަ މައިގަނޑު ގޮތުގަ މި ބަލާލެވުނީ މި ޣައްޒާގެ މި ހިސޯރާ އަދި އެ ހިސޯރުގެ ތެރޭގަ ޣައްޒާގެ ރައްޔިތުންނަށް މި ލިބެމުންދާ އަނިޔާތަކާ މިކަންތައްތައް. ދެން އަޅުމެންނަށް ހަމަ ޝޭޚް ވާހަކަވެސް ފާހަގަކުރެއްވި ގޮތަށް މި ޣައްޒާގެ ވާހަކަޔަކީ އަޅުގަނޑުމެންނަށް މިއަދު މި ދުނިޔޭގެ ހާލަތަށް މި ދުނިޔޭގެ އެކި އެކި އެހެން ކަންތައްތަކަށް މި ސަމާލުކަން ދިނުން ސަބަބުން މިކަން ވަރަށް ބޮޑަށް ވަޅުޖެހިފަ ނޫނީ ނުދައްކާ ވާހަކައެއް ގޮތަށް ނުދެކެވޭ ވާހަކައެއް ގޮތުގަ މަޑުމަޑުން ދަމުން މިދަނީ. އަޅުމެން ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި ވާހަކަތައް ދެއްކުން. އަޅުމެންގެ ލެވަލްއުން ސޯޝަލް މީޑިއާގަޔާ އަދި އެހެނިހެން މި މަންސަތަކުގަ މި ކަންތައްތައް ޝެއާކުރުން. ހާއްސަކޮށް މިހާރު މި ހިނގާ މި ފްލީޓުގެ ކަންތައްތަކަކީ ވަރަށް ބޮޑަށް ދުނިޔޭގެ ސަމާލުކަން އެކަމަށް ގެނައުމަށްޓަކާ ކުރެވެމުންދާ ކަމެއް ގޮތުގަ މި ފާހަގަވެގެން ދަނީ. ޝޭޚް މި ނިންމާލަމުން އަޅުގަނޑު ހަމަ މިކަމުގެ ހަމަ އެންމެ އަޅުމެންނަށް ހަމަ ދެންމެ އަޅުން ފާހަގަކުރެވި ކުރެވިދާނެ އިތުރު ކަންތައްތަކަކީ ނޫނީ ކޮބާތޯ މީގަ އަޅުމެންނަށް މިވަގުތު ކުރެވޭނެ ކަމަކީ މި ހިސޯރާ ބެހޭ ގޮތުން މި، އާދެ، އަޅުމެންގެ އެންމެ މުހިއްމު ކަމަކަށް އެއްކަމަކީ އަސްލު މި ދުނިޔޭގެ ވާނުވާ އަޅުމެންނަށް އެބަ އެނގެންޖެހޭ. އަދި މި މައްސަލަ ދުނިޔޭގަ އެ ތިލަކޮށްފަ ބޭއްވުމަކީ އަސްލު އަޅުމެންގެ ޒިންމާއެއް. އަބަދުވެސް ވާހަކަ ދެކެވޭ މައުޟޫއެއް ގޮތުގަ. އެއް ލެވަލްއެއްގަ އާދެ، ހިފަހައްޓާ. އެ ވާގޮތަކީ އެމީހުން ބޭނުންވަނީ މީތި ވަޅުޖައްސާލާފަ ބާއްވަން. ދުނިޔެ މި މައުޟޫއަށް ނޫޅޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޒިންމާއެއް ކަމަށް ބެލެވެނީ އަޅުގަނޑުމެންގެ ގާބިލުކަން ތަންދޭ މިންވަރަކަށް މައުޟޫއަކީ އަބަދުވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކާ، އެއިން އަޅުގަނޑުމެން ސަމާލުކަން ހުއްޓިފަ އޮންނަ އަޅުގަނޑުމެންގެ ލޯތައް އެހެން ދިމާލަކަށް ކެހިގެން ނުދާވަރަށް ފަލަސްޠީނުގެ މައުޟޫޢު އުއްމަތް ހޭލުންތެރިވެފަ އޮތުމާ އަދި އެހެން އިންސާނުން އެއަށް ހޭލުންތެރިކޮށް ބެހެއްޓުން އެއީ އަޅުގަނޑުމެން ހަމަ އެންމެ ބޮޑަށް މިއަދު ކުރަންޖެހޭނެ ކަންތައް. ޝޭޚް، މި އަޅުމެން ހަމަ ޕްރޮގްރާމަށް ވަޑައި މި ދެއްވި މައުލޫމާތުތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުން ހަމަ އުއްމީދު ކުރަން މިއަދުގެ ޕްރޮގްރާމްގެ ހަމަ ތިބޭފުޅުންނަށް ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް އެނގިގެން ދިޔަ ކަމަށް. އިރާދަކުރެއްވިއްޔާ މިއަންނަ ހަފްތާގެ ހަމަ ބަވަނާގެ އެހެން ޕްރޮގްރާމެއް، މުޅިން އާ ޕްރޮގްރާމެއް، މުޅިން އާ މައުލޫމާތުތަކާއެކީ ތިބޭފުޅުންނާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނީ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خير. السلام عليكم ورحمة الله وبركاته.